นุญาตหยุดพักไปสักระยะหนึ่ง เพราะว่ามันเป็นอาการที่บ่ค่อยซัพพอร์ตในการต้องมาใช้เสียงในต่อหน้าไมค์นานๆ นะคะ เพราะว่าเพิ่นเป็นอาการของไทรอยด์เนาะ มันเหนื่อยนะคะ กะให้เพิ่นพักผ่อนไป มีโอกาสอนุสรณ์กะมาเว้านะคะ อาทิตย์ที่แล้วบ่ได้มา ไปเที่ยวนะคะ ไปเที่ยวทางพุ้นล่ะ ทางไกลๆ พุ้น ทางเมืองชัยภูมินะคะ ไปเที่ยวสวนดอกกระเจียวนะคะ ก็เป็นช่วงเวลาที่โอเค ยังไปได้อยู่เนาะ อยากไปไสก็ไป มีชีวิตที่ดี ยังสามารถเดินทางได้อยู่ก็ไป ไปเที่ยว ไปเบิ่ง ไปเปลี่ยนบรรยากาศนะคะ ไปหาแรงบันดาลใจ อินสไปเรชัน เขาว่านะคะ ภาษาร่วมสมัย ภาษาวัยรุ่นนะคะ เฮาก็เพื่อที่สิเบิ่ง ท้ายที่สุดแล้วไปทางใดก็อย่าเนาะแม่เนาะ ก็กลับมาเบิ่งจิตเบิ่งใจเฮาคือเก่าหั่นล่ะ สะอื้นทื่นท่วงคักบ่ สันดิ้นสันเดิดคักหลายแท้บ่ นั่นบ่ หรือว่าจั่งใด ไปเพื่อเป็นการบริหารธาตุขันธ์ซื่อๆ คือว่านะคะ แต่ว่ามันก็ดีอยู่นะคะ ไปได้เป็นการบริหารร่างกาย อนุสรณ์ก็ไปย่างนับก้าวอยู่ได้ประมาณ ในช่วงที่นับก้าวนี่ก็จะประมาณ 600 ก้าวอยู่นะคะ 600 ก้าวก็โอเค การที่เฮาย่างช้าๆ เนาะ มันก็เป็นผลดีต่อสุขภาพเฮา ต่อหัวใจเฮา ในวัยของ สว นะคะ ช่วงนี้นะคะ อากาศทางบ้านเฮานะคะ อากาศทางบ้านเฮาช่วงนี้ก็ยังมีฝนปรอยๆ นะคะ ฝนตกบ้างหยุดบ้าง บ่ถึงกับว่าแฮง พอดีอยู่ยาก คันสิว่า ก็สิเฮ็ดให้เฮาบ่สำบายง่ายเด้แม่นะคะ ก็ดูแลสุขภาพเจ้าของ ดูแลลูกหลานนะคะ สิ่งหนึ่งที่ตามมาในหน้านี้ก็คือยุงลายนะคะ เพราะว่ามันมากับหน้าฝนเนาะ เฮาก็ต้องดูแลลูกหลาน เพราะว่าสิ่งที่ตามมาก็คือไข้เลือดออกนะคะ อันนี้ก็ได้เป็นสิ่งที่เฮาก็ต้องดูแลได้ใส่ใจเป็นพิเศษในช่วงนี้นะคะ ช่วงนี้ก็มีฝนตกเล็กน้อย มันว่าเนาะ อุณหภูมิมื้อนี้ 26 ถึง 26 องศานะคะ ก็บ่ถึงกับว่าร้อนแฮง เพราะว่ามันจะมีเมฆตลอดทั้งวันนะคะ มีโอกาสฝนตกได้ถึง 60 เปอร์เซ็นต์นะคะ เฮาก็อาจจะตก แต่ก็บ่ตกแฮงนะคะ ก็ยังดีกว่าบ่ตกเนาะ พอฮอดยามฝนแล้วก็ได้เนาะ เฮาก็ดูแลเจ้าของไป ดูแลลูกหลาน โดยเฉพาะผู้ป่วยติดเตียง ผู้ที่ดูแลผู้ป่วยนะคะ ก็ต้องได้ใส่ใจเนาะ มันก็มีโอกาสเฮ็ดให้เขาเจ้าปอดชื้นอิหยังทำนองนี้นะคะ แล้วก็เฮ็ดให้ปอดติดเชื้อจั่งซี้ เฮ็ดให้เป็นไข้เป็นหนาวเกิดขึ้นอีกนะคะ มีความชื้น เพราะมันมีความชื้นในบรรยากาศสูงนะคะ ช่วงนี้มีลมนำพร้อมนะ ก็ดูแลข้าวของลูกหลาน อย่าไปอยู่ใกล้ต้นไม้ใหญ่เนาะ มันมีลมกระโชกแรงอยู่ในช่วงนี้นะคะ ก็เป็นเรื่องที่เป็นห่วงกันนะคะ พอเกิดความเสียหายแล้ว มันก็เป็นเรื่องที่เฮาบ่อยากให้เกิด บ่ว่าสิเกิดกับครอบครัวใดคือกันนะคะ เฮาบ่อยากให้เกิด ฝากถึงพ่อแม่อ้ายน้องของเฮานะคะ ช่วงใดต้องดูแลแบบใดก็ดูแลกันไปเนาะ เฮาได้เกิดมาแล้วเด้ ชีวิตมันเป็นแบบนี้แล้วเด้เนาะแม่เนาะ มันสิเป็นจั่งใด มันก็ต้องบริหารให้มันถูกนะคะ เพราะว่าทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ตั้งอยู่ และทุกข์เท่านั้นที่ดับไป เพิ่นว่า คันเฮาบริหารบ่ถูก บ่แฮ่งวุ่นวายไปเนี่ยหนักกว่าเก่านะคะ นำมาซึ่งปัญหาคือเก่า ปัญหาหลายคือเก่านะคะ อันนั้นเฮาก็ ถ้าเฮาทำดีที่สุดแล้ว ปัญหามันก็บ่ได้ มันสิบ่เกิดดอกแม่ มันก็เกิดคือเก่านั่นละนะคะ แต่เฮาทำดีที่สุดแล้ว ส่วนหนึ่งถ้าเฮาทำดีที่สุดแล้ว เฮาก็จะได้รู้ว่า โอ้ เฮ็ดดีที่สุดแล้วนะคะ บาดนี้อิหยังสิเกิด มันก็เกิดคือเก่าหั่นล่ะ เพราะเฮาทำดีที่สุดแล้วนี่ เฮาก็สิวางใจได้ในระดับหนึ่งนะคะ การที่เฮาสิรู้จักว่าเฮาสิวางใจได้ดีหรือบ่ดีส่ำใด ว่าเข้าเกณฑ์มาตรฐานหรือบ่ส่ำใดนี่ เฮาก็ มันมีอยู่ทางเดียว ก็คือต้องมาศึกษาธรรมะเด้แม่นะคะ ต้องมาศึกษาธรรมะ ศึกษาอย่างละเอียดละเอียดเข้าไปนะคะ จากระดับคุณธรรม ศีลธรรม เฮาก็ศึกษาต่อไปอีก เพราะว่ามันบ่จบแค่นั้น มันยังมีอีกฟากหนึ่งต่อไปอีกนะคะ นั่นก็คือฟาก ตอนนี้ที่เฮาอยู่นำฟากของโลกิยะอยู่นะคะ เฮาก็ศึกษาไปเรื่อยๆ จนมันไปถึงฟากโลกุตตระนำเพิ่นเนาะ เพราะว่ามันยังมีอยู่ ศาสนา คำสอนของศาสนาพุทธบ่ได้สอนไว้แค่นี้นะคะ สอนให้เฮารู้แจ้งเห็นจริง ในเรื่องของสัจธรรม ในเรื่องของอริยสัจนะคะ คือความจริงอันประเสริฐบนโลกนี้นี่เองนะคะ ฉะนั้นก็ฝากกับทุกท่านทุกคนเนาะ เพื่อนกัลยาณมิตร ผ่านไปโดยดีนะคะ วันมุทิตาจิตของหลวงพ่อ และเจอมากมายหลายท่าน ญาติธรรมของเฮานะคะ รำลึกถึงญาติธรรมรุ่นเก่าๆ ซุมคุณพ่อคุณแม่ โอ้ย คิดฮอดอยู่เด้อแม่เฮา รุ่นเก่าๆ ผู้เพิ่นล้มหายตายจาก คือจั่งคุณแม่บุปผา ได้ยินแม่ครูเกศเว้ามื้อนั้นว่าเพิ่นไปอยู่ทางหนองบัวลำภูพุ้นว่าซั่น โอ้ย ไกลหมู่ไกลพวกออกไปนะคะ ก็รำลึกถึงนะคะ เพิ่นก็เป็นผู้หนึ่งที่ซอยกันอุ้มชูองค์กรของเฮาหม่องนี้นะคะ เป็นผู้หนึ่งที่มีพลังในการหมุนวงล้อธรรมจักรตรงนี้นะคะ ส่วนเหตุปัจจัยเปลี่ยนไป เพิ่นได้ไปอยู่ไกล เฮาก็รำลึกนึกถึงนะคะ บ่ลืมบุญคุณพ่อแม่ ผู้เพิ่นเคยซอยเหลือนะคะ คือจั่งคุณแม่ผู้ไทยก็คือกันนะคะ เพิ่นก็เป็นผู้หนึ่งที่มีบุญคุณคือกันนะคะ ถ้าเอ่ยชื่อแม่ผู้ไทยหลายคนหลายท่านก็รู้จักนะคะ เพิ่นก็ได้จากที่เฮาไปหลายปีละเนาะ รำลึกนึกถึงทุกท่านทุกคน ผู้บ่ได้เอ่ยชื่อขานนามคือกันนะคะ เฮาหันกลับเข้ามาเบิ่งแล้วแล้ว หันกลับมาหาเจ้าของว่า ทุกสิ่งทุกอย่างบ่เที่ยงอีหลีน้อ เปลี่ยนไปอีหลีน้อ ขอประทานอภัยค่ะ บ่อยู่คือเก่าอีหลีน้อ เพราะว่าแท้เฮาน่ะ บ่ว่าหลายท่านน่ะเนาะ เกือบทุกคนนั่นล่ะ ก็จะมีความหลงอยู่อย่างหนึ่งว่า โอ้ มันบ่แม่นเฮาดอก แต่ว่ามันบ่ทันได้มีผู้ใดที่สิมาฮู้ว่า น้อมเข้ามาใส่เจ้าของนะคะ ว่าแม่นอยู่ ตอนนี้มันยังบ่แม่นเฮา มันยังบ่แม่นคราวของเฮา เช่น โอ้ บ่แม่นเฮาตายดอก มันว่าเนาะ เพิ่นครอบครัวเฮือนซานเพิ่นเกิดความสูญเสีย บ่แม่นครอบครัวเฮาดอก มันว่า แต่เฮาลืมไปว่า สิ่งเหล่านั้นมันก็เกิดกับครอบครัวเฮาได้คือกัน ถ้าเฮาประมาท ถ้าเฮาบ่ศึกษาธรรมะในเรื่องของการรู้จักวิธีการรับมือกับเหตุปัจจัยเหล่านั้นที่สิประดังประดีเข้ามาสู่ชีวิตของเฮา ซึ่งเจ้าสิเป็นจั่งใดกะอย่า เจ้าหนีบ่พ้นนะคะ เจ้าบ่หนีบ่พ้นภาวะนั้น ภาวะแห่งทุกข์นั้นก็สิขับเคลื่อนผ่านชีวิตของเจ้ามาคือกัน บ่ว่าสิทุกข์ในรูปแบบใด บ่ว่าสิเป็นทุกข์ในรูปแบบของการทนได้ง่ายกับทนได้ยากนะคะ มันสิผ่านเข้ามาเนาะ นอกจากนี้แล้ว ผู้ที่ศึกษาธรรมะที่ยิ่งยวดที่ละเอียดขึ้นไป เจ้าก็สิเจอบททดสอบที่ละเอียดขึ้นไปนำคือกัน ผลกระทบผัสสะแรงเกินต้านคือกัน น้ำตานองหน้าแม่เอ้ย แต่ว่าเฮาสิเฮ็ดจั่งใดล่ะ จั่งสิบ่ล้มละลายไปนำมัน สิบ่ล้มหัวจมท้ายไปนำมันนะคะ ถึงสิทุกข์ปานใด เฮาก็ยังมีหม่องอยู่ ใจเฮา ขอประทานอภัยค่ะ ใจเฮายังมีหม่องค้าง ยังบ่ทันได้ ว่าสิไปล่มจมไปนำมัน นำเหตุการณ์ที่มันเกิดขึ้น เพราะว่าด้วยคำเว้าง่ายๆ คือจั่งหลวงพ่อเพิ่นเว้าว่า ทุกสิ่งทุกอย่างมีอยู่แต่ไม่เป็น มันว่าเนาะ คำเว้าง่ายๆ เว้าง่ายๆ แต่มันหมายความว่าจั่งใดล่ะแม่เอ้ย ความหมายมันลึกซึ้งมากเลย เพราะว่าทุกสิ่งทุกอย่างที่เฮาเห็น ที่เฮาว่าเป็นไปเบิดบัดนี้ มันเลยไปหลงกุบอยู่กับความยึดมั่นถือมั่นในอุปโลกน์ ในสัญญา ในสมมุติตรงนั้นนะคะ ว่าเป็นจริงเป็นจัง บ่เห็นว่ามันบ่แม่นเด้ บ่เห็นว่ามันไม่จริงนะ มันเป็นของชั่วคราวนะ มันยึดถือเอาไม่ได้นะ นี่มันบ่เห็นว่าแบบนี้เด้แม่ มันบ่เห็นแบบนี้ มันก็เลยต้องทุกข์กับมัน เฮ้ย ทุกข์ในโลกนี้บ่มีไผซ้อพุ้นละแม่เอ้ย ผู้ใดเจอก็ได้เนาะ ฮอดยามมันมาพ้อเฮาก็ได้ คือจั่งทุกข์แฮงเด้ บัดยามเพิ่น คนอื่นเป็นบัด โอ้ย บ่แม่นเฮาดอก มันสิคิดจั่งซี้เนาะ แม่นบ่ล่ะ แต่ว่าผู้เขาเจ้าเจอในขณะนั้น เขาเจ้าก็สุดเย็กคือกันล่ะแม่ ฉะนั้นเฮาเฮ็ดจั่งใดล่ะ เฮาจั่งสิรู้จักวิธีรับมือกับมันตรงนี้นะคะ เพราะสิ่งเหล่านี้เกิดขึ้นแน่นอนกับชีวิตของเฮานั่นเองนะคะ เฮาสิเฮ็ดจั่งใดล่ะ เฮาจั่งสิรู้จักวิธีรับมือ วิธีรับมือของเฮาก็คือ เฮาก็จะต้องมาเรียนรู้หลักอริยสัจนี่แหล้ว บ่ว่าสิเข้าใจในมุมใด ผู้ลางคนสิเข้าใจในมุมของหลักไตรลักษณ์ เกิดขึ้นตั้งอยู่ดับไป เพิ่นว่า อิหยังกะว่ามันกะสิดับไปอยู่ สมัยแต่กี้ ขะน้อยเด็ก เคย คุณแม่อุบาสิกาเนาะ เพิ่นสอนตั้งแต่สมัยเป็นโยมอยู่เฮือนนำกัน ลาวว่า เฮ้ย มันทุกข์ปานใดมันก็บ่อยู่นำเฮาโดนดอก ลาวว่าเนาะ มันบ่อยู่นำเฮาโดนดอก นั่นก็เป็นการที่ว่าเฮารู้จักวิธีรับมือกับมันในส่วนหนึ่งละเด้แม่ เพราะว่าเฮาก็รู้จักว่า โอ๊ย เดี๋ยวมันก็ผ่านไป แม่นบ่ บัดนี้มันก็เข้าเกณฑ์นำเพิ่น ครูบาอาจารย์เพิ่นเว้าอยู่เด้ ก็คือมันดับนั่นเอง แม่นบ่ล่ะ มันบ่อยู่นำเฮาโดนก็ได้ ก็คือมันดับ เดี๋ยวมันก็ดับ เดี๋ยวมันก็ผ่านไป แม่นบ่ล่ะ เฮาก็สิไปทุกข์กับมันอิหยังกะด้อกะเดี้ย แม่นบ่ล่ะ บัดนี้ดีใจ บัดนี้ดีใจคือกันเด้ บัดนี้แม่ ดีใจจักหน่อยก็ดับคือกัน จักหน่อยก็ดับคือกัน บ่ดีใจลิงโลดอิหยังกะด้อกะเดี้ย สันดิ้นสันโดดอิหยังกะด้อกะเดี้ยก็บ่ได้คือกันเด้ จักหน่อยมันผ่านไป คันดีใจหลายก็สิทุกข์หลายเด้ บัดหามัน ตัวนั้นผ่านไป ตัวหลังเคลือบคลานเข้ามาก็ได้นะคะ เพราะว่ามันบ่มีอิหยังที่สิจีรังยั่งยืน บ่มีอิหยังที่สิอมตะ แม่นบ่ล่ะ จักหน่อยก็ผ่านไป เพิ่นว่า ตราบใดที่คุณพกความหวังมาเต็มร้อย ความสมหวังมาเต็มร้อย ความผิดหวังก็รอคุณอยู่ นี่ มันก็ย่างนำก้นกันแบบนี้ เปรียบเสมือนหน้ามือกับหลังมือ คันเอิ้นว่ามือก็มีทั้งหน้ามือ มีทั้งหลังมือ คันมันก็สิเอิ้นเอาอันใดอันหนึ่งเป็นมือบ่ได้ สิเอิ้นเอาแต่ข้างหลังมือก็ว่ามือก็บ่ได้ ถ้าเอิ้นว่ามือก็ต้องมีทั้งฝ่ามือแล้วก็หลังมือนะคะ อันนี้นี่เองเนี่ย เป็นเรื่องที่เฮาเองก็จะต้องได้รู้จักความจริงตรงนี้ ก็เตรียมพร้อม วางใจให้เป็นกลางๆ บ่ให้กับฝ่ายใดฝ่ายหนึ่ง บ่ให้ไปกับรัก บ่ให้ไปกับชัง บ่ให้ไปกับดีใจ บ่ให้ไปกับเสียใจ นั่นแหละคือการวางใจเป็นกลางๆ นะ ของไทเฮานะคะ ในตัวปฏิบัตินะคะ มัชฌิมานะคะ เป็นกลางๆ เฮาก็จะต้องฮักก็บ่ฮักหลายนะคะ คันสิซังก็อย่าซังหลายนะคะ ถ้าดีใจก็อย่าดีใจหลาย คันได้ตนเพิ่นก็อย่าลดตนคักหลายจนลืมได้ตนเจ้าของจั่งซี้เนาะ แล้วคงได้ตนเขาจนเจ้าของลืมได้ตนเจ้าของ คันว่าได้ตนเขาหลายก็เอาให้เขาเจ้าจนเบิด เจ้าของพัดมานั่งทุกข์บัดนี้ แม่นบ่ล่ะ เดือดร้อนวุ่นวาย พอเจ้าของเจอวิกฤตเดือดร้อนวุ่นวาย ผัดทุกข์ยาก ผัดฮ้ายยาก ผัดกระทบกันในครัวเรือนได้บัดนี้ เนาะ เวลาเจ้าของไปเฮ็ดนำ โอ้ ใจใหญ่สปอร์ต ซ่อยเหลือหมู่จั่งซี้ บัดฮอดยามมาทุกข์ยากมาบีบคั้น ผัดหันมาใส่คนข้างๆ คือคนในครัวเรือน ผัดเพ่งโทษกัน ถึงบ่เพ่งโทษกัน ก็ปล่อยกาดผิดใส่กัน เว้าคำเว้าที่มันบ่แม่นปิยวาจานะคะ เรียกร้องความสนใจ ฉันทุกข์สิตาย เธอคือบ่มาเบิ่งฉันแหน่ ว่าไป แม่นบ่ล่ะ อันนี้มันเป็นธรรมชาติของปุถุชนนะคะ เป็นธรรมชาติของพวกเฮาผู้บ่ได้ศึกษานะคะ ศึกษาในที่นี้หมายถึงศึกษาธรรมะดับทุกข์เนาะแม่เนาะ ผู้ลางคนนั่นเขาเจ้าก็ศึกษาอยู่ คันศึกษาทางโลก เขาอาจสิศึกษาหลายกว่าเฮาพุ้นละ คันสิว่านะคะ เขาเจ้าก็มีความรู้เต็มที่พุ้นละ ถ้าสิเว้านะคะ การศึกษาในที่นี้บ่ได้หมายถึงการศึกษาแบบนั้นนะคะ ผู้เขาเจ้าจบปริญญาเอก ปริญญาโทพุ้นบ่อึดนะคะ อันนั้นคือการศึกษา แต่ว่ามันซ่อยในมุมนี้บ่ค่อยได้นะคะ ท้ายที่สุดแล้วมันก็ยังโลภยังโกรธยังหลงคือเก่า สมัยแต่กี้อนุสรณ์มาฟังเทศน์หลวงพ่อ นั่งฟังเทศน์อยู่ศาลาน้อย นั่งฟังอยู่หลวงพ่อเล่าว่า คุณจะนั่งสมาธิเก่งขนาดไหน คุณจะทำสมาธิเก่งขนาดไหน ถ้าคุณไม่มีปัญญา คุณไม่ศึกษา คุณไม่มีปัญญา คุณไม่สร้างปัญญาให้กับตัวเอง ออกจากสมาธิมา มันก็โลภโกรธหลงตัวเก่านั่นแหละ เพิ่นว่า โอ้ย จะแม่นมันแม่นเจ้าของคิดมาหวา ในตอนนั้น มันรู้สึกว่า อ้าว ตัวกูเป็นจั่งซี้ตั๊วนี่ ขออนุญาตใช้คำพ่อขุนรามกูเนาะ บ่ได้หมายถึงว่าเว้ากูกับไผนะคะ แต่เป็นคำอุทาน เอ้า กูก็เป็นจั่งซี้ตั๊วนี่ เพิ่นว่า มันว่า ในตอนนั้นเนาะ จั่งว่ามาสง่า ฮู้เมื่อคิงขึ้นมา สมัยแต่กี้อนุสรณ์ผู้หนึ่งเป็นผู้ที่แบบหลงใหลได้ปลื้มกับการทำสมาธิ โอ้ย มีความสุขหลาย แล้วก็ฟ้าวเฮ็ดเวียก สิได้ฟ้าวแล้ว สิไปนั่งสมาธิ แม่เอ้ย ก่อนนอนเนี่ย สินั่งสมาธิซะก่อน สมัยนั้นยังอยู่ฮ่องกงพุ้นเด้แม่ ทำงานอยู่ต่างประเทศอยู่ฮ่องกง แต่ว่าก็ไคแหน่อยู่ อยู่กับนายจ้างเพิ่นก็ดีแหน่อยู่นะคะ แล้วก็มีห้องนอนส่วนตัว พอเฮาถึงเวลาเฮาเข้าห้องนอนแล้ว เฮาก็สามารถทำธุระทำกิจของเจ้าของได้สบาย พอไปนั่งสมาธิเท่านั้นล่ะแม่ คราวเดียว มีความสุขสบาย เย็นสบาย รู้สึกผ่อนคลาย เบาสบาย ฉะนั้นก็ติดในรสชาติของสมาธิตรงนั้นนะคะ แต่ว่าพอออกจากสมาธิมาแล้ว มันก็โลภโกรธหลงตัวเก่า คือหลวงพ่อว่า โอ้ย จั่งมันแม่นเจ้าของคัก จั่งมันแม่นเพิ่นเว้าถืกนี่ล่ะเนาะ กิเลส อันนี้ก็มันบ่ได้ว่าให้เฮาเด้แม่ เพิ่นเว้าให้ธรรมชาติกิเลส กิเลสตัวนี้ไปอยู่นำผู้ใดก็สมควรที่ผู้นั้นล่ะสิพิจารณาปรับปรุงแก้ไขแม่เอ้ยนะคะ เพราะว่ามันเป็นเรื่องที่มันอยู่กับตัวเฮานี่ล่ะ เพิ่นเว้าไปในหลายๆ แง่หลายๆ มุม อันใดมันถืกกับตัวเฮาพร้อมที่สินำมาแก้ไข ก็ฟ้าวแก้ไขเลย โดยบ่ต้องมีข้อแม้ โดยบ่ต้องมีข้อกังขาใดๆ ทั้งสิ้นนะคะ การที่บางครั้งที่เฮายังฟังบ่เข้าใจ อนุสรณ์เว้าแล้วเว้าอีก ขออย่างเดียวว่าที่เฮายังอย่ามีปฏิฆะกับคำเว้าคำสอนของครูบาอาจารย์เด้อ เพราะว่าเฮาน่ะปัญญาหน่อย เฮายังฟังบ่ทันเข้าใจ ตีความหมายในภาษาธรรมะยังบ่เป็น ฉะนั้นเฮาก็เลยต้องรักษาเจ้าของตรงนี้ไว้ ประคับประคองเจ้าของไปนะคะ อย่างน้อยๆ อย่าเพิ่งคิดลบนะคะ มันยังบ่เข้าใจก็อย่าเพิ่งคิดลบ อย่าว่า โอ้ย เพิ่นเว้าให้แต่กูเนาะ เพิ่นด่าแต่กูเนาะ เพิ่นเว้าให้แต่กูเนาะ นี่ อย่าฟ้าวคิดแบบนี้ ถ้าสมมุติว่าเฮาสิคิดก็คือ เพิ่นเว้าจั่งซี้แปลว่าหยังน้อ มันเป็นจั่งใดน้อนี่ เฮาสิเกิดการใคร่ครวญ มีธรรมวิจยะเกิดขึ้นกับตัวเฮา ทบทวนความที่มันเป็นไปว่ามันเป็นแบบใด เฮาสิไปรู้เหตุรู้ผลเด้บัดนี้แม่นะคะ เอาวิธีที่ง่ายที่สุดในการที่อนุสรณ์เว้ามาก็คือหลงใหลในสมาธิอย่างที่ว่า มันเป็นการแค่เบี่ยงเบนอารมณ์นะคะ ซึ่งมันบ่เป็นการถอนรากถอนโคนในการว่าจัดการอารมณ์ของเฮานะคะ ฉะนั้นเฮาก็เลยต้องได้มาศึกษาว่า วิธีที่มันเบ็ดเสร็จนะคะ ก็คือต้องรู้จักเหตุของผลนะคะ อะไรเล่าเป็นเหตุของทุกข์นั้น พระพุทธเจ้าว่า เบิ่งดูแม่ เว้ากว้างๆ แต่มีความหมายละเอียดทุกประเด็นถ้อยความนะคะ อะไรเล่าเป็นเหตุ บ่ว่าสิเป็นเรื่องเล็กเรื่องใหญ่นะคะ ถ้าเฮาไปพิจารณาเห็นเหตุของความที่มันเกิดขึ้น ความวุ่นวายในหัวจิตหัวใจของเฮา รู้สึกวุ่นวาย ตื่นขึ้นมาเป็นเศร้าๆ หมองๆ ในหัวจิตดวงนี้ละนี่ คันเฮาไปพิจารณาเห็นว่า อ๋อ เป็นย้อนอันนี้นี่เอง มันสิถอนรากถอนโคนเลยเด้แม่ มันสิหายไปโดยที่เฮาบ่ต้องไปเฮ็ดหยัง บ่ต้องไปเฮ็ดหยัง มันสิหาย รู้แล้ว อ๋อ นี่มันสิหายไป ซึ่งมันบ่แม่นเฮ็ดแบบสะเปะสะปะเด้ มันเข้าข่ายครูบาอาจารย์เพิ่นเว้าไว้คือกัน เช่นหลวงตาเพิ่นก็บอกว่า กิเลสตัวไหน หลวงตาก็คือหมายถึงหลวงตามหาบัวนะคะ ญาติธรรมของเฮาทุกท่านทุกคนก็คือสิรู้จักท่านดีนะคะ ท่านบอกว่ากิเลสอะ ถ้าเราพิจารณาเห็นหน้ามันน่ะ ไม่ว่ากิเลสตัวไหนอะ มันรีบม้วนเสื่อหนีทันทีนั่นแหละ มันอายเรา มันรีบม้วนเสื่อหนีทันทีนั่นแหละ นั่นแหละ คือเพิ่นว่ามันก็แม่น ก็จั่งว่าที่คืออนุสรณ์เว้าอยู่นี่ หมายถึงว่าเฮาไปพิจารณาเห็นเหตุของผล ผลที่เฮ็ดให้เฮารู้สึกแบบนี้ละ นี่ รู้สึกสุข รู้สึกทุกข์นี่ละ ไปดูเหตุมันเกิดจากอิหยังนี่ พอเฮาไปเห็นเหตุมันแล้ว เฮาสิหายสงสัย หมายความว่าพอมันหายสงสัย กิเลสตัวนี้ก็สิม้วนเสื่อหนี คือหลวงตาว่านะคะ ฉะนั้น เฮาก็เลยต้องบ่มีทางเลือกนะคะ เฮาก็จะต้องมาฝึกเอานี่ล่ะ แต่ว่าความเป็นจริงต่อไปมันก็มีอีกอยู่ว่า พอเฮาเห็นแล้วแล้ว บ่แม่นมันสิค้างเติ่งอยู่แบบนั้นเด้แม่ ถือว่าเจ้าของเห็นแล้ว รู้แล้ว บรรลุแล้ว บ่แม่นเด้บัดนี้แม่ มันก็สิมีเหตุการณ์ซ้ำๆ แบบนี้เกิดขึ้นมาอีกนั่นละ มาทดสอบการปฏิบัติของเฮานั่นละ เพราะว่าชีวิตของเฮายังดำเนินอยู่เด้ซะ แม่นบ่ล่ะ เฮาได้เกิดมาแล้ว มีอัตภาพร่างกายแบบนี้แล้ว ได้เกิดเป็นลูกเป็นเมียเขาเจ้าแล้ว ได้เกิดเป็นลูกเป็นผัวเขาเจ้าแล้ว ได้ไปอยู่นำพ่อปู่แม่ย่าแล้ว ได้เป็นแม่ของลูกแล้ว สถานภาพเหล่านี้ได้เกิดขึ้นมาแล้วเด้บัดนี้ เจ้าสิปฏิเสธบ่ได้เลยว่าการกระทบกระทั่งจากสิ่งรอบข้างเหล่านี้สิเกิดขึ้นบ่ได้แน่นอน แน่นอนมันต้องเกิดขึ้น 100 เปอร์เซ็นต์ บ่กลับจากใดก็กลับผู้หนึ่งนะคะ ฉะนั้นเฮาสิต้องรู้จักรับมือกับเหตุที่มันสิเกิดแบบนี้จั่งใด สมมุติว่า เอ้า บ่ต้องสมมุติละ เว้าคือจั่งเว้ามาเมื่อกี้นี่ล่ะนะคะ เฮารู้ละเด้นี่ว่าสถานภาพของเฮาเกิดมาเป็นแบบนี้แล้วเนาะ นี่ เป็นแบบนี้แล้วเนาะ เฮาสิเฮ็ดจั่งใดจั่งสิบ่ได้ พออยู่ได้ จั่งสิบ่ได้ทุกข์นำมันจนท่วมหัวจมท้าย เฮาจั่งสิแบ่งใจของเฮา แบ่งไว้ในอยู่ บ่ได้ทุกข์กับมัน 100 เปอร์เซ็นต์ปานนั้นดอก เหตุการณ์เกิดขึ้น 100 เปอร์เซ็นต์ แต่ว่าใจเฮาก็สิทุกข์จัก 95 เปอร์เซ็นต์ หรือ 90 เปอร์เซ็นต์นี่ละ อีก 10 เปอร์เซ็นต์ 5 เปอร์เซ็นต์แบ่งไว้อยู่ จั่งซี้นะแม่ ถ้าเฮาศึกษาเฮาจะรู้แล้วนี่ เฮาบ่ มันก็สิเป็นการเตรียมพร้อมของจิตของใจเฮา ของตัวเฮา ฉะนั้นสิ่งที่มันถาโถมเข้ามาน่ะ เฮาก็สิบ่รับเบิดเด้แม่ มันสิเป็นเองโดยอัตโนมัตินี่ล่ะ ถึงแม้ว่าบางครั้งบางท่านบางคนอาจสิบอกว่า รับมาเบิด 100 เปอร์เซ็นต์ แต่ว่าสิมีวิธีในการเคลียร์ออก ปล่อยผ่านนะคะ สิบ่เอามาขังไว้นะคะ สิ่งที่มันเกิดขึ้น สิบ่เอามาขังไว้ สิรู้จักวิธีปล่อยวาง บ่ได้แม่นว่าจะต้องไปสุมหัวกับมันอยู่ขนาดนั้นนะคะ อันเขาเพิ่นย้องก็ โอ้ย ดีใจหลายนะคะ ดีใจหลาย ก็บอกว่า เออ เดี๋ยวมันก็ผ่านไป แม่นบ่ล่ะ นี่ มีวิธีปล่อยแล้วเด้ บ่แม่นขังไว้ โอ้ย คันบ่ลงเงิน ดีใจหลาย จักหน่อยมื้อหนึ่งเขาละบ่ยอม บัดนี้ ทุกข์หลายอีก นี่เห็นบ่ ถ้าเฮาบ่รู้จักวิธีจัดการ ถ้าเฮารู้จักวิธีจัดการ วิธีรับมือ ดีใจก็ดีใจอยู่ ก็ส่ำนั้นละ แม่นบ่ล่ะ มีมามื้อหนึ่ง เพิ่นบ่ยอม ก็บ่เป็นหยัง แม่นบ่ล่ะ ก็ส่ำนั้นละ แม่นบ่ เพิ่นติ บัดนี้ เพิ่นติ ต้องได้ฟ้าวกลับมาเบิ่งเจ้าของได้แม่ ถ้าเป็นพฤติกรรมของผู้ศึกษา เพิ่นตินี่ต้องฟ้าวกลับมาเบิ่ง มาพิจารณาโดยเหตุโดยผลทุกเรื่องนะคะ ว่ามันเป็นจั่งซั้นบ่ เป็นจั่งซั้น แก้ไขได้บ่ หรือบ่เป็นจั่งซั้น อธิบายได้บ่นะคะ ว่ามันเป็นแบบใด มันก็อาจจะเกิดจากเพิ่นเข้าใจผิดก็ได้ แล้วเฮาอธิบายได้บ่ โดยเหตุโดยผลนะคะ บ่แม่นเข้าข้างเจ้าของเด้ อธิบายนี่ก็ได้ มันก็จะมีได้อธิบายแบบเข้าข้างเจ้าของ แถเพื่อให้เจ้าของชนะ อันนี้นอกประเด็นนะคะ บ่เว้าถึงนะคะ ก็คือกันกับอนุสรณ์เว้าแวะๆ อยู่นี่ เว้าเป็นธรรมะเบิดทุกข้อความ ผู้ใดเขาเจ้าบ่ฟัง เขาเจ้าก็บ่ฟังดอกแม่ เฮาก็มีแต่ให้เฮาเจ้าข้อยผู้ที่ฟังนี่ล่ะ ก็จั่งฟังกัน แม่นบ่ล่ะ เฮาก็เลยบ่ได้ อนุสรณ์ก็เลยบ่ได้ไปกังวลว่า เขาสิติคำเว้าเฮาผิดหรือเปล่า เพราะว่าก็เชื่อมั่นในญาติธรรมของเฮาในส่วนหนึ่งว่า ผู้ที่เข้าใจในธรรมะพอสมควร จั่งสิมาฟังกัน ถ้าว่าซั้นกะบ่มีไผฟังดอกนะคะ บ่มีไผฟังดอก อันนี้ก็ได้ เฮาก็เลยต้อง เอ้า เว้าไปโดยความสบายใจนะคะ ว่าญาติธรรมของเฮาก็เป็นผู้ที่เข้าใจธรรมะในระดับหนึ่งแล้ว ก็เลยบ่ได้ย้านว่าผู้ใดสิจับใจความผิดนะคะ อันนี้ หรือมีผู้ใดเข้าใจบ่ถูกต้อง ต้องการที่จะคำอธิบายเพิ่มเติมแหน่ อนุสรณ์ อย่าคุยมาหลังไมค์ก็ได้นะคะ โทรมาหลังไมค์ มาคุยกับอนุสรณ์เป็นการสนทนาภาษาธรรมกันก็ได้คือกันนะคะ ที่โทรศัพท์หมายเลขส่วนตัว 090271 เอ้ย 0903513527 นะคะ อันนี้เป็นเบอร์ส่วนตัวนะคะ ขอไว้ว่าโทรมาสนทนาธรรมเท่านั้นนะคะ บ่ได้รับที่จะโทรมาเพื่อที่จะเว้าพื้นบุคคลที่สามนะคะ อันนี้ก็ได้นะคะ ถ้าผู้ใดต้องการที่จะสนทนาเป็นเรื่องเป็นการส่วนตัวนะคะ ก็โทรมาได้นะคะ ทั้งนี้ทั้งนั้น แม้กระทั่งเดี๋ยวนี้ ญาติธรรมของเฮาที่กำลังติดตามรับฟังคลื่น FM 104.25 เมกะเฮิรตซ์อยู่ก็ตามนะคะ ก็สามารถแจ้งผลของการรับฟังได้นะคะ ที่หมายเลข 042090271 นะคะ ว่าฟังชัดดีบ่ อนุสรณ์เว้าได้ใจความจั่งใด หรือว่าฟังบ่รู้เรื่อง ฟังขาดๆ หายๆ คลื่นมันเป็นยังไง โทรมาคุยกันได้เนาะ เสนอแนะข้อคิดเห็นเรื่องนั้นเรื่องนี้ก็ได้คือกันนะคะ ญาติธรรมของเฮากะ โอ้ย อนุสรณ์แม่โลด แม่ผัดได้จั่งซี้เด้ แม่ได้ย้อนจั่งซี้เด้ แม่เฮ็ดจั่งซี้เด้ ก็โทรมาแชร์ประสบการณ์สู่กันฟังนะคะ เพราะว่ารายการแผ่นดินธรรมยามเช้าเป็นรายการธรรมะที่มันเกี่ยวกับชีวิตของเฮาทุกท่านทุกคน ที่พูดถึงของผู้ที่กำลังมีเคราะห์อยู่ในครอบในครัวนี่ละ บ่ทันได้ไปไสดอก แต่ว่าเฮาก็เบนเข็มเข้าหาสู่ครูบาอาจารย์เพิ่นนั่นละ เพราะว่าเฮาก็จั่งว่าเว้านี่เด้ ว่าหั่น เฮารู้แล้วเด้ว่ามัน เฮาเกิดมาอัตภาพนี่เด้ มีครอบครัวแล้ว มีพันธะแล้ว เสือกผูกคอปอ ผูกศอกปอกศพตีน อยู่สั่งมั่งไปบ่ได้ละ ว่าซั่นดอกไป เสียกออกไปบวชไปเป็นเนกขัมมะ อยู่วัดอยู่วานำเพิ่นก็ไปบ่ได้ละ ว่าซั่น เฮาก็ต้องเฮ็ดจั่งซี้ตั๊ว เฮาก็ต้องเอาแบบนี้ตั๊ว เบนเข็มหาเพิ่นสักมื้อหนึ่งเด้อ สักมื้อหนึ่งเด้อ ก็ว่าไปซั่นตั๊วเนาะแม่เนาะ ข้อยสิไปจากนี้ให้มันได้ ก็ว่าไปซั่นตั๊ว เฮาก็ตั้งอุดมการณ์ไว้นะคะ ว่าเฮาสิเฮ็ดแบบนี้ มีเป้าหมายชัดเจนนะคะ ในขณะนั้นปฏิบัติหน้าที่ในทุกมื้อทุกวัน บ่ว่าสิเป็นหน้าที่อิหยังในครอบครัวของเฮา เฮาก็เฮ็ดด้วย เอาธรรมะเป็นตัวกำกับนะคะ เฮ็ดด้วย เฮ็ดไป ปล่อยวางไป เฮ็ดได้เท่าที่เฮ็ด ภาวนาไปอยู่เรื่อยว่าอันใดเฮาเฮ็ดบ่ได้ เฮาก็บ่เฮ็ด แต่ว่าสิ่งที่มันยากที่สุดในการที่เฮาสิต้องเฮ็ดนั่นก็คือการขวนขวายในการมาศึกษาธรรมะนี่เด้แม่ ในการศึกษาปฏิบัติธรรม มาภาวนา มาศึกษาธรรมะดับทุกข์นี่ มันเป็นเรื่องที่ยาก แต่ว่าเฮาก็ต้องเฮ็ดนะคะ ต้องขวนขวาย เพราะมันบ่เกิดขึ้นเอง ขวนขวายแบบใด อย่างเช่น วันพระวันศีลก็มาถือศีลนำเพิ่นแหน่เนาะแม่เนาะ มาเสพบรรยากาศ มาเสพคุณ เพิ่นว่า ให้มันเป็นสิ่งที่เสพข้ามภพข้ามชาติ โอ้ มีสายแรก ขออนุญาตรับสายนะคะ ธรรมะสวัสดีค่ะ ค่ะ สวัสดีค่ะ แม่นุช สวัสดีค่ะ แม่นาง ฟังอยู่ ฟังอยู่ จ้า สาธุ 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 จ้าค่ะ มาผู้เดียวบ่ มาผู้เดียวค่ะ แม่ครูเพิ่นบ่สำบายขอพักจ้า เป็นจั่งใดไปเมืองเหนือกลับมา พี่น้องป้องปายทั้งพุ้น ก็อยู่ดีอยู่แม่ บ่ มาแต่เหิงได้มาเหิงแล้ว บ่ จนไปชลบุรีตอนไปอันวัดทรัพย์สมบูรณ์ไปคืนหนึ่งก็น้อยก็รีบมาเลย ไปน้องป่วยหนัก เขาให้ไป เออ เป็นใดบัดนี้น้อง ไปก็บ่ไข้ ยังอยู่โรงพยาบาลอยู่แม่ ยังหนักอยู่ อ๋อ เอ้า ก็ว่ากันไป ไป 7 มื้อก็กลับมา เอ้า ก็ บ่ได้อันอยู่ซื่อๆ เด้อบาดนี้ มาบ่ได้เหิงบัดอันเจ้าของมันเข้าโรงพยาบาลนั่นน่ะ เดี๋ยวนี้ก็ยังบ่ทันได้ไข้ เป็นหยัง ผ่าตัดไส้ติ่ง อ๋อ คืนหนึ่งก็คืนหนึ่งก็ได้ไม่รู้ เอา ทำดีที่สุดแล้วคือว่าหั่นล่ะ เอ้า มันก็ดีแล้วล่ะที่มันไปทัน รักษาเจ้าของทัน แต่น้อยเดี๋ยวจังมาเงินแต่เฒ่าแล้วก็จะมาเป็นไส้ติ่ง แล้วบอกให้พยาบาลไปจ้องหัวขวน โอ้ย ยายน่ะ 71 แล้ว ยายคือเป็นไส้ติ่งเฒ่าแล้ว โอ้ย ยายอายเด็กน้อยบ่ ก็เจ้าดอกหัว อ้าว นี่ล่ะแม่เอ้ย จังว่าเฮาเป็นนักศึกษาวิชาดับทุกข์เด้ มันต้องเจอแบบฝึกหัดเด้แม่ แม่นอยู่ แบบฝึกหัดแต่ละอันก็บ่หน่อยนะ มันบ่เป็นเรื่องที่บ่ธรรมดา อันแม่นอันบ่ฟังครูบาอาจารย์ บ่ฟังรายการต่างๆ แต่มีแต่เฮานี่ก็สิทุกข์หลายอยู่เด้แม่ แม่น แม่นค่ะ แม่น แม่นสิทุกข์หลายอยู่ ทุกข์เจ็บอยู่ได้แม่น มันเจ็บมันอักเสบแม่น เออ ผ่ากลางคืนเลยแม่เอ้ย ไปฮอดผ่าทันทีเลย บ่ เออ 4 ทุ่มออกมาจากห้องผ่าตัด ส่งบางคนผู้นี้หมอส่งบางคน ไปหาบางคน อ๋อ โอ้ บ่ธรรมดาเด้อ คันแม่นบ่ฟังอันรายการสถานีเฮามีแต่ธรรมะ ธรรมะทั้งเบิดรายการเลยครับ ข้าน้อยก็ฟังมาตลอด ก็สิเป็นทุกข์อยู่ จ้า อันมันเจ็บอยู่เด้อแม่หนูเอ้ย คันคนปานหนังท้องหนาๆ เนาะ ลูกค้าบักแตงโมอยู่บ่ ข้าน้อยว่า โอ้ย สมมุติว่าบ่เห็นเนาะ วันที่ 7 โอ้ย แต่เราก็บ่ได้ไปแล้ว ฟังอยู่นี่แล้ว จ้า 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 บ่ได้ไปแล้ว เตรียมฮอดเครื่องแล้วเด้อแม่หนูเอ้ย เตรียมเครื่องไว้แล้วว่าสิได้ไปนั่นล่ะ เออ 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 มันมาผ่ามื้อวันที่ 24 25 ผ่าตอนนั้นเนาะ อันเขาคั่วข้าวใหม่นั่นน่ะ คั่วไว้ บดไว้เรียบร้อย เอาเสียวไปให้เพิ่นต้มหน่อไม้ต้มมะเขือ เอาไปทับสมบูรณ์ละสองถุง เอาไปตู้ให้เด้อแม่หนูเด้อ ใส่อยู่ ก็ใส่อยู่เด้อ มื้อนั้นก็ใส่ของแม่นั่นแหละ บ่ว่าอันใส่ตู้ไว้ค่ะ มันยัง มันจะหอมคือเก่า ใส่ตู้เย็น จ้า จ้า แม่น แม่นอยู่แม่ แม่น แม่น หอม กันเอาไว้ข้างนอกมันสิบ่แซ่บเด้ แม่นอยู่ แม่นอยู่แม่ แม่นอยู่จ้ะ คั่ว คั่วบดออกมาแล้ว แม่หนู มันจะสิเก็บๆ ก็ได้ก็ปล่อยไว้ ก็ได้ถุงเดียวอยู่นี่นะ จ้า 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 คือแม่นแต่ดอก ไม่ ซุมคุณแม่ทั้งโรงครัวเขาเจ้าถ่ากินอยู่เด้ แจ่วแม่นางนั่น ทั้งสังคุยนี่ เออ เพิ่นอัน เพิ่นรู้จักว่าข้าน้อยเว้าให้เพิ่นแล้ว ข้าน้อยไปบ่ได้แล้วล่ะ ฉันบอกว่า โอ้ย ฉันดอกขึ้นฮอดอยู่ อันนี้แล้ว ฟังอยู่ ฟังอยู่ จ้ะ นี่ เว้าเข้าท่าแม่หนูเว้า โอ้ย เว้าแม่นเบิด เว้าถืกเบิด ข้าน้อยฟังอยู่ ฟังตลอดนั่นล่ะ จ้า จ้า ก็นี่แล้ว ก็จะกำลังเว้าอยู่นี่แล้วแม่ว่า เห็นบ่ บัดยามเพิ่นเจ็บมันก็บ่เป็นหยังดอก บ่แม่นเฮา บัดหามันเป็นเฮาเด้บาดนี้ ถ้าเป็นเฮาคันบ่ได้อันฟังธรรมะ บ่ได้ฟังหลวงครูบาอาจารย์ บ่ได้ฟังหยังสิทุกข์หลายแม่นดะ แม่นุสิทุกข์หลาย เจ็บหลาย จ้า อันนี้น่ะ โอ้ เป็นก็เป็น ตายก็ตาย เป็นจั่งใดแบบเพิ่นก็เป็นคือกัน อยู่โรงพยาบาลน่ะ เหลียวไปไสก็มีแต่เตียง มีแต่คนป่วยอยู่ซั่นดอกว่า จ้า คันไปสองคืนก็ได้มาแม่นุ จ้า มันบ่มีโรคแทรกโรคหยัง ก็เป็นบุญอันประเสริฐอยู่เด้ บ่มีโรคแนวอื่นแทรก จ้า จ้า เออ จ้า สาธุ บุญดีอยู่ แม่เอ้ย ก็อันน้อยก็อันบ่ได้ไปก็คงจั่งซี่ล่ะ ไปวัดไปไสก็ จ้า จ้า แต่เนาะ มันจั่งสิดีเนาะแม่นุเนาะ จ้า จั่งไป จ้า ไปเรื่อยๆ ได้ฟังอยู่นี่ล่ะ จ้า สาธุค่ะ เดี๋ยวบ่แม่นุ แม่ดีๆ เนาะ ตลก จ้า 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 ถ้าเราไปห้องน้ำมา บัดนี้ยินแก้วๆ อยู่ จ้า อ้าว สาธุ สาธุ ดูแลเจ้าของไปค่ะแม่ จ้า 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 ธรรมะสวัสดีค่ะ ธรรมะสวัสดีค่ะ แม่นางทางบ้านธาตุนะคะ ญาติธรรมของเฮานะคะ ก็นี่แล้ว เห็นอยู่บ่ มันลางเทื่อส่วนใหญ่มันสิลืมคิด ยังว่ามันสิเบิ่งแต่บ่แม่นเฮาดอกนะ บัดหามาเป็นเฮาน่ะ มันก็เลยได้เจอ มันได้เจอของจริงเด้ แม่นางก็ได้พิจารณากับของจริงเด้ บ่แม่นเว้าเอาเนาะ บ่แม่นเว้าเอาเด้ว่าเข้าใจธรรมะ ธรรมะ ธรรมะนี่ก็ได้ มันเจอบททดสอบเด้ บทพิสูจน์มันอยู่ที่ผู้ใดก็ถูกกระทบแล้วกระเทือนบ่ นี่บทพิสูจน์ของมันนะคะ ไผก็เว้าได้ เว้าได้เลิศหรูขนาดใดก็เว้าได้ โดยเฉพาะผู้ใดที่เก่งๆ เนี่ย ความจำดีๆ เนี่ย ไปจำเอาคำเว้าครูบาอาจารย์มาเว้า ว้าย แฮ่งเว้าเก่งแล้วเนาะ แฮ่งเว้าดีแล้วเนาะ แต่ว่าบทพิสูจน์มันอยู่ตรงนี้ละ เมื่อเจอของจริงเกิดขึ้น เหตุการณ์จริงเกิดขึ้นกับชีวิตเป็นแบบใด มันหลายอย่างเด้ ลางคนนี่พัดก็เกี่ยวกับโรคกับภัย กับเจ็บกับไข้ แม่นบ่ ผู้ลางคนนี่หลงใหลได้ปลื้มกับคำย้องคำชมเด้ เขาเจ้าตินี่ โอ้ย สิธรรมดาบ่ ทุกข์มันเผาเจ้าของอยู่ กุ้มข้ามมื้อพุ้นตั๊ว แม่นบ่ล่ะ สูน เครียดให้เขา แม่นบ่ล่ะ นี่ล่ะคือของจริงทั้งนั้นเลย คือบทปฏิบัติของจริงเลยนะคะ ว่าเฮาสิเฮ็ดได้ส่ำใดนะคะ บ่แม่นว่าสิ โอ้ย เว้าธรรมะเก่งเนาะ บ่แม่นนะคะ เว้าธรรมะเก่งไผก็เว้าได้นะคะ ไผก็เว้าได้ แต่พูดในมุมของนักปฏิบัติ นั่นหมายถึงเรื่องของตัวเฮาล้วนๆ เลยนะคะ บ่เกี่ยวกับไผเลย เกี่ยวกับตัวเฮาล้วนๆ เลย ไผสิเว้าจั่งใดก็อย่า ฟังเพิ่นมา ก็หันมาเบิ่งเจ้าของ มาพิจารณาพฤติกรรมของเจ้าของ บ่ได้หมายความว่าสิไปเบิ่งเพิ่นแล้วคิดเอาเองว่าเจ้าของเข้าใจธรรมะแล้วหลงลิงโลด ลิงโลดอยู่ว่าเจ้าของเข้าใจ อันนั้นเป็นแค่ความหลงของเฮาด้วยนะ แล้วเป็นหลงที่น่ากลัวด้วย เพราะว่าหลงว่าเจ้าของฮู้ มันเลยเป็นเรื่องที่ประมาทไปนะคะ ว่าหลงๆ ลืมๆ เว้านิทานสู่พี่น้องเฮาฟังก่อน วางวันที่ 7 เนาะ อนุสรณ์กะหลง อันมั่นใจแท้เด้ หมอนัด ว่าซั่น โอ้ย แม่พา หนูไม่ได้มาช่วยนะ วันที่ 7 อะ หมอนัด ไม่ได้มาช่วยงานนะ เพิ่นว่า เจ้าของก็ไปจำเอาแต่หึงๆ พุ้นละ ว่าหมอนัดวันที่ 7 จนไปเขียนใส่ปฏิทินไว้เด้แม่ ย้านมันบ่คัก ย้านมันบ่คัก ย้านเจ้าของลืม เพิ่นว่า เตือนความจำ เพิ่นว่าก็ไปเขียนไว้ หมอนัด เขียนไว้ในช่องวันที่ 7 นะแม่ หมอนัด ว่าซั่น เพิ่นว่า ปานนี้ก็ไปตั๊ว ไปหาหมอละว่า ไม่ใช่วันนี้ ว่าซั่น จั่งไปอ่านเบิ่งใหม่ ว่าละเป็นวันที่ 10 บัดนี้ที่เขานัดนั่น มึงดูแม่เฮ็ดจั่งใดจั่งว่า อันนี้ก็หลงว่าเจ้าของอันคัก หลงว่าเจ้าของหลงในความลืมนะ หลงคักหลงแน่ โอ้ย กระเซินสิเฒ่ากว่านี้แม่เอ้ย เบิ่งดูอัตภาพร่างกายมันเสื่อมไป ถอยหลังไปนะคะ วันเวลาผ่านไป ผ่านไป เฮาท่านทั้งหลายกำลังเฮ็ดหยังอยู่น้อ คือครูบาอาจารย์เพิ่นเว้าคำนี้ จั่งแม่นซึ้งเด้เนาะแม่เนาะ บ่แม่นธรรมดาเด้ เป็นเรื่องที่ โอ้ แม่นความเพิ่น เฮาเฮ็ดหยังอยู่ เฮ็ดหยังในที่นี้หมายถึงหยังว่าติ โอ้ย ก็เฮ็ดอยู่เด้ มื้อเช้านี่ก็ล้างแล้วเด้ถ้วยน่ะ ถูแล้วเด้เฮือนนั่น เฮ็ดแนวกินแล้วเด้ สู่ลูกสู่เต้ากินน่ะเด้ จังหันก็ไปเลยเด้ แม่นบ่ล่ะ มันก็แม่นอยู่นะคะ แต่เฮ็ดในที่นี้หมายถึงการนำเจ้าของเข้าสู่บทศึกษาที่ละเอียดยิบย่อยเข้าไป นั่นคือเรียนรู้สัจธรรมของชีวิต เรียนรู้สัจธรรมของชีวิตว่าชีวิตของเฮากำลังเฮ็ดหยังอยู่ ทานบ่ทันมี ได้ขวนขวายหรือยัง ศีลบ่เคยเว้าถึง ได้ขวนขวาย ได้ไปรักษาศีลห้า ศีลแปด ศีลอุโบสถนำเพิ่นอยู่บ่ ได้เคยอยู่บ่นะคะ ฟังเทศน์ฟังธรรมบ่เข้าใจ ได้ฝึกได้หัดฟังอยู่บ่ นี่คือสิ่งที่เฮาต้องขวนขวาย อย่างที่เว้าเมื่อกี้นี้ว่ามันเป็นสิ่งที่เฮ็ดได้ยาก แต่เฮาต้องขวนขวาย เพราะมันบ่เกิดขึ้นเองนะคะ สิ่งเหล่านี้เป็นสิ่งที่เฮาเฮ็ดแล้ว มันติดตัวเฮาไปนะคะ ส่วนทรัพย์สินศฤงคารบ้านช่องเรือนซานทั้งหลายแหล่ เฮาสิหาไว้ได้ปานใด เฮาสิฮัก เฮาสิแพงปานใด รักษาขนาดใด ก็บ่สามารถที่สิติดตัวเฮาไปในสัมปรายภพนะคะ สิ่งที่สิติดตัวของเฮาไปได้ก็คืออริยทรัพย์ทั้งหลายแหล่นะคะ เปลี่ยนจากทรัพย์หยาบเป็นทรัพย์ละเอียด โดยการเฮามีทรัพย์ เฮาหาทรัพย์ได้มาอย่างบริสุทธิ์ ทำบุญนำสมณะชีพราหมณ์ สงเคราะห์ญาติมิตรพี่น้องนะคะ เปลี่ยนจากทรัพย์หยาบเป็นทรัพย์ละเอียด ละเอียดขึ้นไป คือสละโลภโกรธหลงในจิตและใจของเฮานะคะ มันเคยโกรธเคยหลงก็พยายามนะคะ เพียรให้มันละกิเลสที่เฮาเคยมี เพียรเพิ่มกุศลที่มันบ่เคยมี เพียรรักษากุศลให้มันเจริญยิ่งขึ้น เพียรรักษากุศลที่มันเกิดขึ้นแล้วให้มันคงอยู่นะคะ อันนี้เป็นความที่เฮาต้องเพียร มันบ่เกิดขึ้นเองอย่างที่ว่ามานะคะ ได้ให้เฮาท่านทั้งหลาย มีชีวิตอยู่ในโลกนี้เป็นแบบนี้แล้ว เฮาเลยจำเป็นต้องเว้าแบบนี้ ตรงรัดสั้นนะคะ อันนี้เป็นคำเว้าของครูบาอาจารย์เพิ่นเว้า เป็นวิธีที่ตรงรัดสั้น ก็คือหมายความว่าบ่ต้องไปบวชซะก่อนดอก จั่งสิเป็นอันตรงนี้ได้ บ่แม่นนะคะ ไปอยู่วัดนำเพิ่นซะก่อนดอก จั่งซี้ บ่แม่น แต่ถ้าผู้ใดเหตุปัจจัยพอเป็นไป มาอยู่วัดได้ ก็เป็นสิ่งที่ดีนะคะ เป็นสิ่งที่ดี เป็นสิ่งที่ เพราะว่ามันถ้าเฮาสู่ตรงนี้ อย่างน้อยๆ สังคมตรงนี้ก็เป็นสื่อ เห็นเพิ่นเฮ็ด เฮาสิขี้คร้าน มันก็กะไรอยู่ แม่นบ่ล่ะ พอเพิ่นเฮ็ดได้ เฮาก็มีกำลังใจ อู้ เพิ่นก็เฮ็ด เฮาก็เฮ็ดเนาะ นี่ เป็นเพื่อนกัลยาณมิตรซึ่งกันและกันนะคะ ดึงกันไปนะคะ เพราะว่าถ้าผู้ใดมีโอกาสก็สาธุบุญอยู่ คันได้มาก็ได้นะคะ แต่ถ้าบ่ได้มา เฮาก็ต้องเอาแบบนี้แหละ ตรงๆ เลยนะคะ เฮ็ดทุกสิ่งทุกอย่าง ทุกการงานในเฮือนของเฮา เฮ็ดด้วยความปล่อยวาง บ่ยึดมั่นถือมั่น เฮ็ดไป เฮ็ดดีที่สุดนะคะ ลูกหลานเขาเฮ็ดบ่ได้ดังใจเฮา เฮาก็แบ่งไว้ว่า เออ เขาเนาะ เขาบ่แม่นเฮา เฮาก็บ่แม่นเขา เขาคิดบ่คือเฮา ก็คือเฮาคิดบ่คือเขานั่นละ จั่งซี้ เฮาก็วางลง วางลง ถ้าเฮาเฮ็ดได้แบบนี้ มันสิบ่ถือโทษกันนะแม่ มันสิบ่ถือโทษกัน ท้ายที่สุดแล้ว มันก็ไปสู่การที่จะให้อภัยซึ่งกันและกันได้นะคะ บ่ว่าสิเป็นเรื่องเล็กเรื่องน้อยขนาดใด เอาเป็นว่าเหตุการณ์อีหยังที่มันเกิดขึ้นในชีวิตของเฮานี่ บ่มีเหตุการณ์ใดที่สิให้อภัยกันบ่ได้ บ่มีนะคะ มันสิเกิดขนาดใดก็ให้อภัยกันได้เบิดนะคะ ถ้าหัวจิตหัวใจของผู้นั้นเข้าถึงธรรมอย่างแท้จริง รู้จักสัจธรรมอย่างแท้จริง เข้าใจแตะสภาวะของความทุกสิ่งทุกอย่าง มีอยู่แต่ไม่เป็น ไม่เที่ยง ถ้าเห็นถึงแตะสภาวะแบบนี้แล้ว มันสิอยู่นำกันโดยความที่เมตตาอย่างสูงสุดนะคะ มีโอกาสผิดพลาด ก็บ่ยากที่สิ เข้าไปขอโทษนะคะ ผู้ที่เพิ่นมีจิตที่ละเอียดแล้ว เพิ่นก็บ่ง่าย เพิ่นก็บ่ยากที่สิให้อภัย อย่างเช่น อนุสรณ์เว้าแล้วเว้าอีก พระอาจารย์สังวาลย์เพิ่นบอกว่า สิ่งที่ขอแล้วไม่น่าเกลียดคือขออภัย ขอโทษนะคะ สิ่งที่ให้แล้วบ่เสียหยังคือให้อภัยนะคะ อันนี้เป็นเรื่องคำเว้าง่ายๆ ไปฝากไว้ให้กับญาติธรรมของเฮาทุกท่านนะคะ เอามาเป็นบรรทัดฐานในการดำเนินชีวิตของเฮาได้คือกันนะคะ คันบ่เครียดบ่สูนก็ต้องบ่มีอิหยังที่สิอภัยบ่ได้นะคะ อันนี้ก็ได้ เว้ามาเต็ม 1 ชั่วโมงเต็มๆ ขออนุญาตพักสักครู่นะคะ พักสักครู่นะ ฟังเพลงธรรมะกันนะคะ ทำใจให้ว่าง หลีกออกจากทางมัวหมอง เปิดโอกาสให้ธรรมครอบครอง มาจับมาจองหัวใจให้ได้ รับรองได้ผลเสริมสร้างใจตนร่ำไป หากคุณครองธรรมะไว้ จะสุขสบายไม่มีหม่นหมอง ทำใจให้ว่าง มุ่งสู่หนทางสร้างใจ หากคุณลังเลช้าไป คุณจะเสียใจที่ไม่เกี่ยวข้อง หากคุณค้นคว้าและรีบศึกษาสติครอง ถ้าหากคุณพลาดการเป็นเจ้าของ แล้วคุณจะต้องเสียดาย หากธรรมะครอง รับรองเมื่อไรเมื่อนั้น มีใจชื่นบานทำงานไม่แน่นาย เมื่อมีทุกข์ร้อนยามนอนหม่นหมองไห้ แม้เจ็บแม้ปวดปวดร้าวเพียงไหน ก็ยังสบายสุขสม ทำใจให้ว่าง พบสุขบนทางกล้าหาญ เพื่อประโยชน์ในการทำงาน แล้วแต่คุณนั้นจะฝึกใจข่ม รักษาธรรมไว้ให้อยู่กับใจที่หมายชื่นชม ถ้าหากคุณมีธรรมเหมาะสม ความสุขรื่นรมย์เป็นของคุณ หากธรรมะครอง รับรองเมื่อไรเมื่อนั้น มีใจชื่นบานทำงานไม่แน่นาย เมื่อมีทุกข์ร้อนยามนอนหม่นหมองไห้ แม้เจ็บแม้ปวดปวดร้าวเพียงไหน ก็ยังสบายสุขสม ทำใจให้ว่าง พบสุขบนทางกล้าหาญ เพื่อประโยชน์ในการทำงาน แล้วแต่คุณนั้นจะฝึกใจข่ม รักษาธรรมไว้ให้อยู่กับใจที่หมายชื่นชม ถ้าหากคุณมีธรรมเหมาะสม ความสุขรื่นรมย์เป็นของคุณ จบไปนะคะ เพลงทำใจให้ว่างนะคะ เป็นเพลงธรรมะเนาะ เพลงเพื่อเพิ่มอรรถรสในการฟังนะคะ รายการของเฮาก็คุยกันไป เปิดเพลงให้ญาติธรรมของเฮาได้ฟังนะคะ เพื่อการผ่อนคลายว่าสิเว้าในข้อมูลอิหยังมากมาย มันก็จะน่าเบื่อนะคะ เพราะว่ามันบ่ได้สนทนาธรรมเนาะ มาจัดคนเดียวนะคะ ถ้ามีการสนทนาธรรม สนทนาธรรมอะ ผู้นั้นเว้าเรื่องนั้น ผู้นี้เว้าเรื่องนี้ มันก็บ่น่าเบื่อ อันนี้ถ้ามาฟังผู้เดียวเว้ายาวๆ มันก็จะน่าเบื่อนะคะ ก็คืออนุสรณ์เว้า เอ้ย เป็นผู้เว้า บ่แม่นสักแต่ว่าเว้าเด้ ก็อยากให้มีคนฟังอยู่เด้ เห็นว่าก็ได้เนาะ บ่แม่นเว้าไปซื่อๆ เด้ ก็หวังว่าสิมีคนฟังอยู่นะคะ ช่วงนี้เฮายังบ่ทันได้มีเนาะ ประชาสัมพันธ์อีหยัง บ่ว่าสิเป็นในเรื่องของผ้าป่าสถานีเดือนมิถุนายนก็ยังบ่เห็นว่า มกรา กุมภา บ่แม่นเนาะ เดือนหน้า เดือนสิงหานะคะ สิงหาก็ยังบ่ทันได้มีผู้ใดแจ้งความจำนงเข้ามาเนาะ ก็ยังบ่ทันได้มีในเรื่องของการประชาสัมพันธ์อีหยังต่างๆ ซึ่งญาติธรรมของเฮาท่านใดที่ต้องการที่จะให้ประชาสัมพันธ์งานบุญงานกุศลอีหยังต่างๆ ก็สามารถโทรเข้ามาได้นะคะ มาขอแจ้งกับเจ้าหน้าที่สถานีนะคะ บ่ว่าสิเป็น แต่ว่าเพิ่นห้าม ทางหลวงพ่อของเฮาเพิ่นจะขออนุญาตที่จะบ่ร่วม ถ้าในงานที่ว่าเกี่ยวกับปลุกเสกอีหยังต่างๆ นะคะ แต่ในส่วนของไอ้การประชาสัมพันธ์งานบุญงานกุศลเพิ่นก็ยินดีนะคะ ยินดี เพราะว่าเฮาเป็นสถานีวิทยุชุมชนนะคะ ก็ยินดีให้บริการชุมชนนะคะ ผู้ใดมีข่าวมีหยังก็สามารถที่จะคุยกันได้นะคะ เป็นเรื่องที่เฮาก็ต้องสร้างประโยชน์ให้ชุมชนให้เต็มที่นะคะ เพราะว่าเฮาก็บ่ต้องสงสัยดอก สถานีวิทยุเสียงธรรม มีแต่ว่าพุทธสมาคมของเฮามีแต่สร้างประโยชน์ล้วนๆ ในทางเดียวนะคะ เฮาบ่ได้มีการโฆษณา บ่ได้มีการเก็บโฆษณา ค่าโฆษณาสินค้าอีหยังต่างๆ รายได้ของเฮาที่มาในการบริการบริหารองค์กรตรงนี้ ก็มีแต่มาจากญาติธรรมของเฮาทั้งเบิดนะคะ ผู้ละเล็กผู้ละน้อยซอยกันนะคะ ในการทำนุบำรุงสถานีวิทยุของเฮา โดยการปรารภของหลวงพ่อเพิ่นให้มีผ้าป่าสถานีของเฮา ผ้าป่าต่ออายุสถานีนะคะ เพิ่นมอบหมายให้คุณแม่ครูเกตเป็นผู้ดำเนินในมุมนี้นะคะ เฮาก็ชวนกันเฮ็ดมาได้ปี 2 ปีแล้วนะคะ ในการ ถ้าว่าซั่นมันก็เป็นค่าใช้จ่ายที่สูง มันก็ไปต่อบ่ได้นะคะ แต่ว่าเฮาก็บ่ได้ทุกข์ยากลำบากอีหยังดอก หลวงพ่อเพิ่นก็บอกว่าเฮ็ดตามเท่าที่มีเหตุมีปัจจัย เบิดเหตุเบิดปัจจัยเฮาก็เซาเฮ็ดนะคะ บ่เป็นหยัง เพราะว่ามันเป็นค่าใช้จ่ายที่สูงพอสมควร แต่ถ้าสมมุติว่าเฮาบ่เฮ็ดตรงนี้ เฮาก็มีสื่อสมัยใหม่ในการว่าจะในสื่อบ้านแดงนะคะ เฮาก็สามารถที่จะเป็นเข้าไปสู่ตรงนั้นได้ ในการเผยแพร่ได้คือกันนะคะ อันนี้ก็ได้ แต่ว่าเพิ่นก็ยังเห็นประโยชน์นะคะ ผู้เฒ่าผู้โอ บางคนก็ยังเฮ็ดบ่เป็นนะคะ ในการที่จะเข้าไปเบิ่งในโลกโซเชียลก็ได้ เพิ่นก็เลยยังคงตรงนี้ไว้อยู่นะคะ เฮาก็บ่เป็นหยังนะคะ เฮาก็รักษาไป เพราะว่าถ้าเฮามื้อหนึ่งมื้อใดมันเบิดเหตุปัจจัย ถ้าเฮาปล่อยตรงนี้ไป การที่เฮาไปเฮ็ดในแพลตฟอร์มอื่นนี่ ในส่วนหนึ่งถ้าเฮาสามารถสร้างผู้ติดตามได้หลายๆ มันก็อาจจะเป็นรายได้รายรับของสถานีเฮาด้วยซ้ำไปนะคะ แต่ว่าก็บ่เป็นหยังนะคะ ช่วงนี้เฮาก็ยังเฮ็ดได้ อันนี้ก็พากันเฮ็ดไปซะก่อนนะคะ พูดถึงฝากถึงญาติธรรมของเฮาที่ต้องการที่จะโอนเงินมาทำบุญกับทางวัดของเฮานะคะ วัดป่าบ้านซังขุยนะคะ ก็ที่หมายเลขบัญชี 515 เอ้อ 151 2431093 นะคะ อันนี้เป็นบัญชีของคุณพ่อฉลอง วงศ์ภาคำนะคะ ธนาคารกสิกรไทยนะคะ แต่เป็นบัญชีที่หลวงพ่อเพิ่นรู้การเคลื่อนไหวนะคะ รู้การเคลื่อนไหว อันนี้ก็ได้ ผู้ใดญาติธรรมของเฮาท่านใดที่สิโอนเข้ามาทำบุญกะโอนเข้ามาได้อย่างสบายใจนะคะ หวังว่าญาติธรรมของเฮาก็คือจะรู้แล้วนะคะ อย่างมื้อวันที่ 7 งานมุทิตาจิตของหลวงพ่อ วันเกิด วันคล้ายวันเกิดของเพิ่นนะคะ เฮากะพากันจัดธรรมดาเรียบง่าย จังหันเช้านะคะ บ่ได้มีสวดเสกเลขยันต์อิหยังนะคะ มีแต่บุญล้วนๆ เพราะหลวงพ่อเพิ่นพาเฮาทำ ก็ฝากไปถึงญาติธรรมของเฮาที่โทรเข้ามานะคะ อนุสรณ์ก็ให้หมายเลข บัญชีนี้เข้าไป เพิ่นก็โอนเข้ามา ก็คือสิได้ยิน หลังจากนั้นมื้อหนึ่งหลวงพ่อเพิ่นก็อนุโมทนาให้อยู่นะคะ ญาติธรรมของเราทางบ้านผาขาวนะคะ เพิ่นโอนเข้ามาทางบัญชีนี้ หลังจากวันที่ 8 เช้าวันที่ 8 นะ ถ้าฟังวิทยุก็จะได้ยินอยู่ว่าหลวงพ่อเพิ่นอ่านอนุโมทนาให้อยู่นะคะ สาธุบุญทุกท่านทุกคน ญาติธรรมของเฮาก็ได้ ก็มาหลายท่านหลายคนเนาะ พี่น้องทั้งไกลทั้งไกล ทั้งบ้านดุง เพิ่นก็มาเฮ็ดก๋วยเตี๋ยวแซ่บนะคะ น้องกิ๊กมาจากทางบุรีรัมย์ เพิ่นก็ โอ้ พากันมาเป็นคณะ โรงทานเพิ่นก็พร้อมนะคะ เพิ่นเป็นผู้มีกำลังตรงนี้สูง เพิ่นก็เฮ็ดนี่ล่ะ จั่งว่าเห็นยามเพิ่นมี ให้ไปเบิ่งยามเพิ่นเฮ็ดเนาะ เพิ่นว่า ผู้เฒ่าผู้โอว่าเนาะ เพิ่นเฮ็ด เพิ่นขยันทำมาหากินนะคะ ขยันทำมาหากิน นอกจากนั้นแล้ว เพิ่นได้ทรัพย์มา เพิ่นก็ขยัน ฮู้จักในการแบ่งกินแบ่งทานนะคะ เพิ่นบ่ได้หวงทานของเพิ่นเลย คือจั่งน้องแอมนี่ สุดยอดนะคะ เป็นคนรุ่นใหม่ที่ อันนี้บ่แม่นย่องกันออกอากาศเนาะ เป็นคนรุ่นใหม่ที่รู้จักตรงนี้นะคะ ขวนขวายในการเข้าใจธรรมะสูงคือกัน ถึงพร้อมนะคะ ทั้งปัญญาและทรัพย์สิน เพิ่นเป็นผู้ที่พร้อมนะคะ แต่เพิ่นก็สนใจธรรมะดับทุกข์ของหลวงพ่อเฮาคือกันนะคะ ก็สาธุอนุโมทนาบุญนำนะคะ ญาติธรรมของเฮาคุณยายก็หลายท่านหลายคน ญาติธรรมทางอากาศ คุณแม่สีสันก็เห็นกันอยู่ แต่ว่าก็ทักกันคำเดียว บ่ได้คุยนำกันเลย ย่างสวนกัน โอ้ย เพิ่นก็นั่งดูสดใสอยู่ สาธุบุญ ญาติธรรมเก่าๆของเฮาหลายท่านหลายคนมาเห็นกัน นี่แหละเนาะ เพิ่นว่าอยากเห็นกันก็หาเรื่องได้เห็นกันด้วยกัน ปรารภบุญขึ้นมา ก็ได้มาเห็นกันนี่แหละเนาะแม่เนาะ คันอันมื้อธรรมดานี่ก็ต่างคนต่างอยู่ไปเนาะ ต่างคนต่างอยู่ไป พอฮอดมื้อก็มาเห็นกัน มาพบมาพ้อกันเนาะ เป็นเรื่องที่คันสิเว้าก็ได้เยี่ยมยามถามข่าวกัน คันสิตั้งไปหากันมันก็ยากเนาะแม่เนาะ ผู้ใดอยู่ไสก็ยากอยู่หั่น อันนี้เป็นธรรมชาติ เป็นธรรมดา ผู้ใดอยู่ไสก็ยากอยู่หั่น ก็เลยต้องเฮ็ดแบบนี้ล่ะ มีการมีงานก็จั่งมาพบพ้อกัน อีกบ่ดนเด้แม่ ก็สิเข้าพรรษาละเด้บัดนี้ ครูบาอาจารย์ของเฮาเพิ่นก็เตรียมหาหม่องอยู่แล้ว เตรียมหาหม่องอยู่แล้วนะคะ ลูกศิษย์ลูกหา คือเว้านั่นล่ะ ที่เฮาก็ได้เนาะ เตรียมหม่องอยู่หม่องเซาให้ครูบาอาจารย์ เพิ่นสิอยู่นำเฮาหม่องใดหม่องใด เฮาก็ได้นิมนต์เพิ่นแหน่อยู่เด้นะคะ เพราะว่าเพิ่นก็บ่ได้หม่องอยู่ เพิ่นอยากไปไสเพิ่นก็ไป คันที่เฮาอยากเพิ่งเพิ่นอยู่ อยากอาศัยเพิ่นอยู่ ก็ต้องได้นิมนต์เพิ่นอยู่เด้นะคะ คันเฮาอยากให้เพิ่นอยู่ก็ปวารณานิมนต์เพิ่นไว้ พร้อมที่สิอุปถัมภ์อุปถากเพิ่นอยู่เด้ เพิ่นจั่งสิอยู่เนาะ อันนี้ก็ได้ฝากไว้ให้ญาติธรรมของเฮานะคะ ผู้ใดอยู่บ้านใดก็มีวัดมีวาก็เฮ็ดนำวัดนำวาบ้านเฮานั่นละ เฮ็ดนำครูบาอาจารย์ เฮ็ดนำพ่อนำแม่เนาะ อันใดที่มันเฮาเฮ็ดนำบ่ได้ เฮาก็บ่ไปขัดเพิ่นนะคะ นี่คือธรรมะ บ่แม่นว่า โอ้ย เฮ็ดจั่งซี้บ่ถูก ไปขัดเขา มันบ่แม่นนะคะ ธรรมะจริงๆก็จะต้องอยู่แบบลอยโตนะคะ บ่ไปกับฝ่ายใดฝ่ายหนึ่ง แล้วก็บ่เข้าข้างเจ้าของนะคะ สิ่งที่เพิ่นเฮ็ดมาน่ะก็ดีอยู่แล้ว แต่ถามว่าถ้าสำหรับเฮา เฮารู้สึกว่ามันประโยชน์น้อย เฮาก็บ่เฮ็ดนะคะ แต่เฮาก็บ่ได้ไปเว้าให้เพิ่น บ่ได้ไปด้อยค่าเพิ่นนะคะ การที่เฮาสิอยู่ในสังคมนี้ได้อย่างมีความสุข มันก็จะต้องเริ่มต้นจากตัวเฮานี่ล่ะคือกันนะคะ ธรรมะก็ยังเว้า ก็เริ่มต้นที่ตัวเฮา เว้ามาถึงการใช้ชีวิตประจำวันในสังคมอันนี้ ก็เริ่มต้นที่ตัวเฮาคือกันนะคะ บ่แม่นว่า โอ้ย คือคนอื่นยังเฮ็ดเลย มันก็สิมีแต่คนคิดจั่งซี้ ก็สิมีกันคนเฮ็ดผิด เฮ็ดบ่เคารพกฎกติกา เต็มบ้านเต็มเมืองไปเบิดเลยนะคะ อย่างน้อยๆให้มันมีว่า โอ้ย อย่างน้อยๆก็มีเฮาคนหนึ่งละที่เคารพกติกา ที่เคารพกฎอยู่ เฮาบ่แหกกฎจั่งซี้นะ อย่างน้อยๆก็เป็นแบบนี้ มันก็สิมีคนเห็นเฮาคือกัน ผู้ที่ชื่นชมยินดีเฮาในมุมนี้ก็มีคือกันนะคะ เฮาก็จั่งสินำสังคมของเฮาไปในทิศทางที่มันพัฒนาขึ้นเจริญขึ้น บ่ว่าสิเป็นเรื่องของการเป็นอยู่ สุขภาพนะคะ เรื่องศีลเรื่องธรรมคือกันนะคะ เข้าสู่การที่ว่า อ้าว เฮ็ดไปเรื่อยๆ เรื่อยๆ เพราะว่าการปฏิบัติธรรมก็คือการเฮ็ดแล้ว การทำความดีแล้วก็บ่ยึดบ่ติดนั่นเอง เพราะว่าสิ่งเหล่านี้บ่ได้ออกจากชีวิตไผ ทุกคนก็ต้องทำความดีนะคะ ทุกคนก็ต้องทำความดีนะคะ ทำแล้วก็บ่ยึดติดถือ บ่ยึดถือ บ่ว่า โอ้ย เป็นได้ย้อนฉันเด้นั่น ได้ย้อนข่อยเด้นั่น บ่มีข่อยบ่ได้แบบนี้เด้นั่น บ่แม่นนะคะ ผู้ใช่นะมันใช่อยู่ แต่ว่าบ่มีเฮามันก็ได้ในอีกรูปแบบหนึ่งไง ความหมายนะคะ บ่มีเฮามันก็ได้ในอีกรูปหนึ่ง โลกนี้ก็ยังดำเนินต่อไปเหมือนเดิม ไม่ได้ขาดตกบกพร่องอะไร ไม่ได้หายไปจากตรงไหน บ่มีเฮาก็ได้นะคะ มันก็สามารถที่จะเฮ็ดได้คือเก่านะคะ มันก็สามารถที่จะดำเนินไปได้คือเก่า มันบ่คือกันอยู่แล้วนะคะ เพราะทุกสิ่งทุกอย่างเกิดมาในโลกนี้มันบ่คือกันอยู่แล้วนะคะ สิให้มันได้คือกันก็เป็นไปบ่ได้นะคะ ฉะนั้นถ้าเฮารู้สัจธรรมความจริงตรงนี้ มันบ่มีหยังยากเด้แม่ เนี่ย อยู่ได้เบิดกับอันทุกอันทุกอย่างนะคะ ก็คือการเฮ็ดไปวางไปนี่เองนะคะ บ่ว่าสิเฮ็ดหยัง มื้อใดเนาะ มื้อใดหลวงพ่อเพิ่นเทศน์เรื่องของการว่า เรื่องของการที่ว่า เพิ่นยกตัวอย่างที่เพิ่นอธิบายเรื่อง เพิ่นยกตัวอย่างเรื่องพระพาหิยะน่ะเนาะ ที่เพิ่นว่า พระพาหิยะบ่ได้ไปอันสมาธิตอนใด สมาทานศีลตอนใดเด้ เพิ่นว่าจั่งซี้เนาะ มันก็เฮ็ดให้ความเข้าใจของอนุสรณ์กระชับแน่นยิ่งขึ้น เพราะว่าอนุสรณ์เคยบอกเสมอว่า ถึงหลวงพ่อเพิ่นบอกว่า พระพาหิยะนั่งฟังเทศน์หลวงพ่อว่า ทุกสิ่งทุกอย่างที่เห็นสักแต่ว่าเห็น รู้สักแต่ว่ารู้ในตอนนั้นนั้น คือการว่า มรรคมันรวมโตกันเด้ เพิ่นศีลสมาธิปัญญาของเพิ่นรวมโตกัน เพราะว่าถ้าเพิ่นบ่มีปัญญา เพิ่นสิฟังเทศน์บ่เข้าใจนะคะ บ่มีความตั้งมั่น บ่มีสมาธิ มันก็ฟังบ่เข้าใจอยู่ดี บ่มีปัญญาก็บ่อยากฟังอยู่ดีนะคะ ฉะนั้นศีลสมาธิปัญญาของเพิ่นมันสมบูรณ์ในตอนนั้น ศีลนี่บ่ต้องพูดถึง เพิ่นบ่ไประแคะระคายอิหยังอยู่แล้ว ในขณะที่นั่งอยู่หั่นนะ ศีลห้านี่บริสุทธิ์เต็มที่อยู่แล้ว ฉะนั้นมรรคสมังคี เพิ่นว่ามรรครวมโตกันอย่างยิ่งยวด ฉะนั้นก็เลยอนุสรณ์ฟังเทศน์เพิ่นตั้งแต่สมัยโดน ก็เข้าใจว่า การที่เพิ่นว่าบ่ได้เกี่ยวกับศีล บ่ได้หมายถึงว่าบ่มีศีล อันนี้ถือว่าเฮาเข้าใจถูก ก็ดีใจนำเจ้าของเด้แม่ สาธุนำเจ้าของ อันนี้ฝากเป็นเกร็ดเล็กเกร็ดน้อยให้ญาติธรรมของเฮาว่า บางสิ่งบางอย่างที่มันติดอยู่ในใจเฮาน่ะ เฮาอาจสิยังบ่กล้าตัดสินใจ เพราะว่า ถ้าเป็นไปด้วยความเคารพธรรมแล้วนี่ มันสิบ่โลดโผนเด้แม่ เฮาสิต้องอยู่ด้วยความเจียมเนื้อเจียมตัว ถ่อมตัว เว้าง่ายๆ สิไปคิดว่าเจ้าของเข้าใจรู้แล้วอิหยังนี่ มันอยากออกโลดโผนอยู่นะคะ เฮาก็สิต้องอยู่ด้วยความแบบสำรวมระวัง เพิ่นว่า แล้วก็ฟังเทศน์ครูบาอาจารย์ไป มันสิมีอยู่หรอกจักกัณฑ์หนึ่งที่เพิ่นสิมาเทศน์เรื่องที่เฮาค้างนะ ค้างคาในใจนะ สิบ่ได้สงสัยก็อย่า สิบ่ได้การว่า เฮาต้องการที่จะว่า เป็นเรื่องของว่า เพิ่นซ้ำเพิ่นมาการันตีว่า สิ่งที่เฮาเข้าใจนี่บ่ได้เข้าใจไปเอาเองนะ บ่ได้อุปโลกน์เอาเองนะว่าเจ้าของเข้าใจจั่งซี้นะ เพื่อเฮาเอาธรรมะของหลวงพ่อมาจับกับการปฏิบัติธรรมของเฮามาเทียบเคียงเบิ่งแล้วนี่ มันตรงอย่างที่เพิ่นว่านี่ ก็แสดงว่าเฮาบ่ได้เข้าใจผิดเด้ เฮาเข้าใจถูกนะคะ ก็เป็นการกำลังใจในการทำความดียิ่งๆขึ้นไปนะคะ เพราะว่าอนุสรณ์เคยได้ยินเพื่อนเฮาหลายๆท่านเคยเว้าว่า บ่ต้องเว้าเรื่องศีลเรื่องทานนานี่ เห็นบ่ ซึ่งมันเป็นการสุดโต่ง มันบ่แม่นนะคะ เพิ่นบอกว่าพระพาหิยะ สิ่งที่เธอเห็นสักแต่ว่าเห็น บ่ได้เว้าเรื่องศีล บ่ได้เว้าในหลวงพ่อในความหมายที่หลวงพ่อเพิ่นเว้าก็คือ บ่ได้สมาทานศีลในตอนนั้นซื่อๆ นะคะ แต่ถามว่าในตัวศีลน่ะมันมีบ่ ซึ่งเป็นอริยกันตศีลด้วยซ้ำไปนะคะ มันเกิดขึ้นกับตัวเพิ่นแล้วนั่น เห็นบ่ ฉะนั้นเฮาสิประมาทบ่ได้เด้ ในขณะที่เฮาเว้าอยู่นี่ สิไปจับเอาคำเว้าของครูบาอาจารย์แล้วแปลให้มันสุดโต่งไปนี่ เฮาสิบ่ได้ของแท้เด้แม่นะคะ ให้เบิ่งจบเจือ ให้เบิ่งดีๆ นะคะ ฟังไปเรื่อยๆ ฟังไปเรื่อยๆ ซะก่อน อันใดที่มันเป็นความเข้าใจของเฮานี่ อย่าฟ้าวด่วนสรุปว่าเข้าใจเจ้าของคักนะคะ ให้ต้องฟังไปคัก หลายๆ กัณฑ์ของเทศน์ของหลวงพ่อเนี่ย ให้เพิ่นสิมีดอกกัณฑ์ใดกัณฑ์หนึ่งที่เพิ่นเว้ามาไขปัญญาของเฮา เช่น มื้อนั้นหลวงพ่ออธิบายเรื่อง ผู้ที่ถวายเค้กหลวงพ่อก็ดี ผู้ที่ถวายดอกไม้หลวงพ่อก็ดี นี่ สำหรับหลวงพ่อแล้วเป็นยังไง แต่สำหรับคนที่ทำน่ะ ดีอยู่ เห็นบ่ เพิ่นให้ปัญญาเฮา แท้เฮาก็มีความรู้สึก โอ้ย เฮ็ดให้หยัง แม่นบ่ ลางคนก็สิคิดจั่งซี้ ลางคนก็สิ โอ้ย ดีใจ สันดินสันโดษ ดีใจ สะอื้นทื่นท่วง แต่ลางคนก็สิคิดว่า เอ้า จักสิเฮ็ดเฮ็ดหยังดอก แม่นบ่ มันสิ แต่ว่าเห็นบ่ ปัญญาเพิ่น เพิ่นเปิดปัญญาเฮา หลวงพ่อเพิ่นบ่ได้เว้าจั่งซั้น เพิ่นหมายความว่า เห็นบ่ว่า ในมุมเพิ่นจะแยกแยะให้เฮาเห็นว่า ในมุมของผู้รับกับในมุมของผู้ให้ มันจะต่างกันนะคะ แต่ว่าบ่ว่าสิเป็นแบบใดก็อย่า จะต้องบ่ด้อยค่าซึ่งกันและกัน ฉะนั้น เฮาในตัวของผู้เบิ่งบัดนี้ ผู้เบิ่ง บ่ได้เป็นทั้งผู้รับ บ่ได้เป็นทั้งผู้ให้บัดนี้ ผู้ลางคนมันก็สิไปปรุงตามตรรกะของเจ้าของแม่นบ่ มันก็สิว่าตรรกะ มันขัดกับตรรกะเจ้าของก็ว่าบ่ถูกแม่นบ่ ผู้ลางคนมันไปตรงกับตรรกะเจ้าของก็ โอ้ย สะอื้นทื่นท่วงสะออนหลาย แต่ว่ามันบ่วางใจลงธรรมะ บัดนี้ ข้อเสียของมัน อันนี้ก็คือกัน พอทุกคนฟังหลวงพ่อ ถ้าทุกคนได้ฟังหลวงพ่อ สิเข้าใจในการวางจิตของแต่ละมุมมองของเจ้าของ ว่าง่ายๆ เข้าใจในการวางจิตของเจ้าของนะคะ ว่ามันเป็นแบบใดนะคะ บ่กระดันกระด้างนะคะ บ่แข็งกระด้าง เรื่องใดเรื่องหนึ่งนะคะ บ่สุดโต่งนะคะ ถ้าเฮาบ่ฟังธรรมะเด้ บัดนี้ เฮาบ่รู้เด้ หมายความว่าธรรมะน่ะ คือตัวเปิดปัญญาของเฮานะคะ ถ้าเฮาบ่ฟังธรรมะนี่ บ่รู้แล้ว บ่เข้าใจแล้ว แม่นบ่ล่ะ มันก็สิคิดไปตามตรรกะของเจ้าของนั่นแหละ ตามตรรกะ แม้แต่กระทั่งว่า เฮาคิดถูกนี่ บางทีมันยังเป็นไปตามตรรกะของเฮาเลย ถ้าเฮาบ่เอาธรรมะมากำกับ อย่างเช่น บางครั้งนี่ อิหยังคือสุดโต่ง แม่นบ่ บางท่านบางคนก็ยังบ่เข้าใจความหมายที่ชัดเจน แม่นบ่ล่ะ บางทีนี่ การที่เฮาคิดอยู่ผู้เดียว คิดอยู่ผู้เดียว เข้าใจเอาผู้เดียว อยู่เงียบๆ นี่ บ่ได้มีผลต่อคนอื่น นี่ อาจจะเป็นความคิดที่สุดโต่งอยู่ในตอนนั้น แต่ถ้าเฮาบ่ได้เอาออกมาหมดแล้ว มันมีผลดีผลบ่ดีกับคนอื่นนี่ มันก็บ่เป็นหยังเด้ล่ะแม่ เฮาก็คิด แต่ว่าเพียงแต่ว่าเฮาสิบ่ได้ของจริงก็แค่นั้นเอง แต่ว่าคนที่สุดโต่งแท้ๆ แล้วนี่ อย่างเช่น เอาเจ้าของคิดแบบนี้แล้วนี่ บ่ยอมรับความคิดของคนอื่นเลย อันนี้สุดโต่ง บ่ยอมรับความคิดของคนอื่นเลย บ่ว่าผู้ใดสิอธิบายแบบใดจั่งใดก็อย่า ก็ต้องเอาแบบนี้นี่ บ่มีการโอนอ่อนผ่อนตาม บ่ได้มีฟังเหตุผลของผู้อื่นเลย อันเนี้ยสุดโต่ง สุดโต่งอย่างชัดเจนเลยนะคะ สุดโต่งแบบบ่สามารถที่จะพัฒนาได้ต่อนะคะ บ่สามารถที่จะพัฒนาได้ต่อ เป็นน้ำล้นแก้วแบบนี้นะคะ ส่วนอันสุดโต่งที่ เอ้า คันหมู่เพิ่นเว้าจั่งซั้น อ๋อ เพิ่นเว้าจั่งซั้น หมู่เพิ่นเว้าจั่งซั้น หลายคนเว้าจั่งซั้น อ้าว โอเค เอาอย่างที่หมู่เพิ่นว่านี่ละ นี่ ความคิดอันที่เฮาเว้าที่ต้นก็บ่ได้ผิดเด้ แต่ว่านี่เฮาเห็นประโยชน์ตรงที่ว่า ในเมื่อในประชุมชน ในที่ประชุม มีหลายคนหลายท่านเห็นด้วยกว่านี่ เฮาก็จำเป็นที่จะต้องเอาแบบนั้นล่ะ บ่ได้เป็นขัดข้อง บ่ได้ขัดข้อง จั่งใดก็ได้ บ่เป็นหยัง นี่คือการที่ว่าฝึกเพื่อเจ้าของบ่สุดโต่ง ท้ายที่สุดแล้วเห็นบ่ว่ามันบ่ได้หนีจากการใช้ชีวิต ถึงจะพูดถึงธรรมะสูงๆ ในการก็ปล่อยวาง แต่ท้ายที่สุดแล้วมันก็บ่ได้หนีจากชีวิตของเฮา เพราะว่านั่นคือหลักประชาธิปไตยแม่ เกี่ยวกับเฮาโดยตรงเลย ประชาธิปไตยนะคะ เป็นประชาธิปไตย เป็นความเอาความเห็นของคนส่วนใหญ่ว่ากันนะคะ ส่วนธรรมะลึกๆ นั่น เพิ่นบ่ง้อไผดอก เพิ่นบ่ง้อไผ ธรรมะอันนั้นบ่เอิ้นสุดโต่ง เพราะว่าเพิ่นนอกเหตุเหนือผล ก็จั่งได้เว้าเสมอว่า เฮาอย่าเอาธรรมะของสองฝั่งมาอธิบายซึ่งกันและกันนะคะ บ่แม่นสิเอาธรรมะโลกุตตระมาอธิบายโลกิยะ ถ้าเฮ็ดจั่งซี้ขัดแย้งกันตั้งแต่เว้าคำแรกนะคะ เพราะว่ามันเป็นเรื่องที่ขัดแย้งกันอยู่แล้ว เช่น ไสว่าบ่มีตัวตน ก็ยืนอยู่นี่เด้ ก็ตัวตนตั๊วนี่ นี่เห็นบ่ มันจะเป็นจั่งซี้เนาะ มันก็เลยสิเถียงกันตั้งแต่ทีแรก ท้ายที่สุดแล้วก็เถียงไปกันไปซื่อๆ บ่ได้ปัญญาหยัง เป็นอันว่าเฮาจะบ่เว้าถึงในเรื่องของคนที่พูดในลักษณะแบบแถเพื่อที่จะเอาชนะ เฮาบ่เว้าถึง เฮาตัดออกประเด็นนั้น อันนั้นก็คือจั่งหลวงพ่อเพิ่นเว้า อันนั้นก็แล้วแต่ท่านไป เฮาบ่เถียง เพราะเฮาบ่ได้ต้องการที่จะชนะกับไผ บ่ได้ที่สิไปเถียงเอาชนะคะคานกับไผนะคะ ท่านจะพูดจั่งซั้นก็เรื่องของท่านไป อย่างเช่น มีคนแถว่า สิให้คนชั่วไปคบกับไผว่าซั่น นั่นก็เป็นเรื่องของท่านไปซะนะคะ อันนี้เหตุลักษณะจั่งซี้ เฮาจะบ่เว้าถึงนะคะ เพราะว่ามันเป็นเรื่องที่เว้าไปก็บ่มีประโยชน์นะคะ เขาเว้าไปก็บ่มีประโยชน์ ถ้าทุกคนที่เป็นจั่งซั้นก็นอกเหตุเหนือผล บ่ต้องเว้ากันนะคะ ก็แล้วแต่ท่านนะคะ ฉะนั้นผู้ใดที่สิต้องการที่จะคุยก็ให้คุยกันเป็นธรรมะเนาะ เฮาก็เว้ากันในขอบเขตของธรรมะ บ่ได้เว้าออกไปเพื่อที่สิไปทำลายตัวตนผู้ใด บ่ได้เว้าออกไปเพื่อที่สิไปกล่าวโทษไผทั้งสิ้นนะคะ เฮาเว้าของในมุมของธรรมะ เพื่อประโยชน์สูงสุดในการดำเนินชีวิตของพวกเฮา เพื่อประโยชน์สูงสุดในการพัฒนาจิตวิญญาณของเฮานะคะ ให้สูงยิ่งๆ ขึ้นไป เข้าสู่ธรรมะ เพื่อความหลุดพ้นนั่นเองนะคะ เพราะว่าทุกท่านทุกคนกะบ่ต้องการที่สิทุกข์นะคะ แต่บ่ต้องการที่สิอยู่บนความทุกข์แบบโลกๆ นี้ ท้ายที่สุดแล้วมันก็วนกลับมาทุกข์คือเก่า เฮาบ่รู้ตรงนี้ เพราะมันเป็นวัฏฏะของมัน เป็นวงจรของมัน เฮาบ่รู้ว่าเฮาสามารถออกจากวงจรนี้ ไปสู่อีกวงจรหนึ่งได้ โดยอาศัยวงจรนี่ละ หมุนไปหมุนไป อาศัยทุกข์นี่ละ อาศัยอัตภาพร่างกายนี่ละนะคะ คันบ่มีทุกข์ก็บ่มีตัวพิจารณา แม่นบ่ คันบ่มีอัตภาพร่างกายนี่ก็เฮ็ดจั่งซี้บ่ได้นี่ เฮาก็อาศัยตัวนี้พัฒนาไปเรื่อยๆ เพื่อที่สิออกจากตรงนี้ให้ได้นะคะ อันนี้เป็นสิ่งที่เป็นของที่อยู่คู่กันนะคะ อยู่แต่ว่าที่เฮาสิศึกษาบ่ สินำมาเบิ่งบ่ สินำมาปฏิบัติบ่นะคะ แม้แต่กระทั่งบางครั้ง เฮามีความรู้สึก โอ้ย มันรู้สึกว่าเหนื่อยหน่ายกับความยึดมั่นถือมั่นในตัวกูนี่ มันมีความรู้สึก แม้แต่กระทั่งความรู้สึกแบบนี้แวบเข้ามาในโสตของเฮานี่ ท้ายที่สุดแล้วการวางใจของเฮามันก็ยังบ่เป็นกลางเด้แม่ มันก็ยังไปสุดโต่งอีก จั่งเพิ่นครูบาอาจารย์เพิ่นจั่งได้เว้าว่า ที่เฮานี่มันอยู่ในฐานะนี้ อันวางอันหนึ่งแล้วผัดไปคุบอันหนึ่ง วางอันหนึ่งผัดไปยึดอันหนึ่ง สมมุติว่าเข้าใจว่าเจ้าของวาง ผัดไปยึดเอาความเข้าใจตรงนั้นซะ บัดนี้ จั่งซี้นะ ไผ พัดบ่เข้าใจในสภาวะของมันที่แท้จริงของมัน เช่น แบบว่า หลวงพ่อเพิ่นใช้คำว่า ใครมีพ่อแม่ก็ถูกพ่อแม่หลอก ใครมีหลวงพ่อเทศน์กำลังเทศน์อยู่ ก็ถูกหลวงพ่อกำลังเทศน์หลอกเนี่ย เที่ยวบัดตามบ่ทันตรงนั้นบัดนี้ ปัญญาเฮามันบ่ตามเข้าไปทันตรงนั้น มันก็สิไปยึดว่า อ๋อ เพิ่นว่าหลอกติ เฮาก็ไปยึดตัวนี้เด้บัดนี้ แต่ว่าความเป็นจริงตรงนั้นมันคือคำอธิบายบัดนี้ มันบ่ได้แม่นว่าหลวงพ่อหลอก คือจั่งเพิ่นเว้า คือจั่งเพิ่นใช้คำเว้าเว้าเด้ สภาวะของมันจริงๆ น่ะ อิหยังกะอย่า ทุกสิ่งทุกอย่างมีแต่ไม่เป็น ที่มันเป็น เพราะว่ามีเรา บัดนี้ เราคืออะไร เราคือความยึดมั่นถือมั่น บัดนี้ เห็นบ่ เราเนี่ยบ่แม่นละอัตภาพร่างกายนี่เด้ บัดนี้แม่ เราคือความยึดมั่นถือมั่น ความยึดมั่นถือมั่น เป็นโตจั่งใดบัดนี้ บ่มีโต เป็นมโนกรรมอยู่ในจิตของเฮานี่ เป็นการทำงานร่วมกันระหว่างจิตเจตสิก ที่หลวงพ่ออธิบายไว้อย่างละเอียด ถ้าผู้ใดเคยฟังสิเข้าใจ เพิ่นอธิบายเรื่องนี้ละเอียดมาหลายๆ ครั้งนะคะ ผู้ใดลองไปฟังเบิ่งธรรมะเก่าๆ เบิ่งเนี่ย เพิ่นสิอธิบายเรื่องจิตเจตสิกนี่คักเลยนะคะ อันนี้ก็เป็นความที่ นั่นเห็นบ่ เห็นแค่นี้ ปัญญาเฮามีแค่นี้ เฮาเห็นหรือยังว่า เอ้า มันบ่มีตนในคำว่าจิต แม่นบ่แม่ แม่นบ่ ความจำได้หมายรู้ก็บ่มีโต บ่มีตน ฉะนั้นรวมๆ แล้ว ความยึดมั่นถือมั่น บ่มีโต บ่มีโต บ่มีตน นี่ บ่มีโต บ่มีตน สิ่งที่เฮาเห็นอยู่เดี๋ยวนี้ อุปมามันเป็นจั่งซี้ เห็นสิ่งที่เฮาเห็นนั่นคือจั่งร่างกายนี่ อิหยังซี้เนาะ อิหยังต่างๆ นี่ บ่ว่าสิเอาร่างกายเฮานี่ล่ะ ว่าเฮานี่ มันก็บ่อยู่คือเก่า คือหลวงพ่อว่า เปลี่ยนไป เปลี่ยนไปตลอด อุปมาให้เห็นภาพ คือกันกับกงจักรกำลังหมุนอยู่นี่แม่ มันกำลังหมุนอยู่นี่ มันกำลังหมุนอยู่ เฮาสิจับตรงใดว่ามันเป็นตัวเฮานี่ มันบ่อยู่นำเฮาเด้ มันก็หมุนต่อไป ร่างกายนี่คือกัน จับว่าช่วงอายุใดเป็นตัวเฮาก็บ่แม่น บ่อยู่จักหม่อง บ่อยู่จักช่วง เปลี่ยนไป เปลี่ยนไปทุกช่วงอายุนะคะ เคยจุติมื้อแรกในครรภ์มารดา บ่ ผ่านไปมื้อที่สอง ผ่านไปมื้อที่สาม ผ่านไป 4 เดือน 5 เดือน มีอวัยวะครบ เป็นแขน เป็นมือ เป็นขา เพิ่นว่า ครบอายุครรภ์ คลอดออกมาเป็นคน จริงๆ แล้วเราอะแก่ตั้งแต่อยู่ในท้องแม่ หลวงพ่อเพิ่นว่า ไม่งั้นจะมีคำว่า ผู้หญิงท้องแก่เหรอ เพิ่นว่า แม่นบ่ แค่นี้เฮาก็รู้เองบ่ได้เด้แม่ แม่นบ่ คันเพิ่นเว้ามาพัด เออเนาะ เพิ่นว่า แม่นบ่ บัดนี้พอเกิดมา อายุ 1 ขวบ 2 ขวบ 3 ขวบ 4 ขวบ 5 ขวบ ในขณะที่ 1 ขวบก็ว่าเป็นตัวเฮา 2 ขวบก็ว่าเป็นตัวเฮา 3 ขวบก็ว่าเป็นตัวเฮา ผ่านมาจนมื้อนี้ก็ว่าเป็นตัวเฮาแล้ว ตกลงตอนใดล่ะมันเป็นตัวเฮาบัดนี้ แม่นบ่ มันเอาไว้บ่อยู่จักหม่องเลย มันเอาไว้บ่อยู่จักหม่องเลย ฉะนั้นการที่เฮาที่สิเข้าใจอย่างอันนั้น เฮาก็คือเฮาต้องเข้าใจว่ามันบ่มีตัวเฮานี่ล่ะ บ่มีตัวเฮาแบบใดก็ต้องเข้าใจเขาชัดเข้าไปอีกพร้อมนะคะ ฉะนั้นการที่เฮาศึกษาจั่งซี้อยู่นี่ บ่ได้ปล่อยให้เจ้าของว่างเว้นได้นี่ อิหยังเกิดขึ้นก็สักแต่ว่า สักแต่ว่าก็รู้เบิด รู้ตัวทั่วพร้อม รู้ธรรมทั่วถึงเด้ แม่นบ่ล่ะ อิหยังเกิดขึ้นก็ดีใจก็ บ่ว่ามันสิถูกใจเฮาปานใดก็รู้ตัวทั่วพร้อม รู้ธรรมทั่วถึงเด้ แม่นบ่ล่ะ เหตุการณ์อิหยังเกิดขึ้นมา ใจเฮาก็สิเป็นกลางไปตลอด ปล่อยวางไปตลอด บ่ได้หมกมุ่นกับฝ่ายใด กิเลสฝ่ายใดฝ่ายหนึ่งเลย นี่เห็นบ่ มันก็เป็นเรื่องที่ น่าศึกษาเนาะค่ะ น่าศึกษา บัดนี้คันมาเว้าในเรื่องให้ ว่าสิเว้าให้มันง่ายๆ บัดนี้ หลวงพ่ออันเพิ่นเว้าเนาะ หลวงพ่อเพ็งเพิ่นเว้า เพิ่นร่วมรายการในอาทิตย์ก่อนๆ นั่น เพิ่นบอกว่า เอ้า มันสิไปยากหยัง เพิ่นว่า คันฮู้ว่ามันเป็นอัน คันฮู้ว่าทุกสิ่งทุกอย่างมันเป็นสมมุติ ก็ถือว่าวิมุตติตั๊ว มันก็เป็นวิมุตติตั๊วนั่น เพิ่นว่า เห็นบ่ คำเว้าง่ายๆ แต่ตีความหมายให้มันแตก มันก็แม่นของเพิ่นว่าเด้ บัดนี้แหม เฮาก็พยายามที่ บางทีเป็นหยังที่เฮาจั่งบ่เข้าใจ เพราะว่าเฮาฟังแบบผ่านๆ ฟังผู้ใดเว้าก็อย่า คือหลวงพ่อเพิ่นก็บอกเสมอว่า ธรรมะผู้ใดเว้าก็ธรรมะคือกัน แต่ว่าผู้ฟังนี่ สิฟังแบบเอามาใคร่ครวญหรือเปล่า หรือสิฟังแบบผ่านๆ การที่ฟังในที่นี้บ่ได้หมายถึงแต่ผู้ฟังอย่างเดียวเด้ คือจั่งอนุสรณ์เว้าอยู่นี่ ก็เว้าเจ้าของฟังนำเด้แม่เอ้ย เว้าอยู่นี่ เป็นการทบทวน เว้าให้เจ้าของฟังนำ พิจารณาไปพร้อมในขณะที่เว้าก็ได้ เพราะว่าการเว้าธรรมะมันบ่สามารถที่สิเว้าไปมั่วๆ ได้เนาะ ขออนุญาตรับโทรศัพท์ โอ้ มื้อนี้แฟนคลับหลาย ธรรมะสวัสดีค่ะ หวัดดี หวัดดี อ๋อ นมัสการหลวงปู่เจ้าค่ะ มาผู้เดียวเจ้าค่ะ มาผู้เดียว มาผู้เดียววะ เจ้าค่ะ เจ้าค่ะ มาผู้เดียว แม่ครูเพิ่นบ่ค่อยสำบาย เพิ่นขออนุญาตพัก เออ มาใกล้มื้อตายแล้วนี่เป็นไปเบิดนะ ใกล้ มันใกล้กว่าเมื่อวานนี่ได้ถามบอกกันนะ เพิ่นก็สิฟังอยู่ตั๊วเนาะ เอาฟังนำกันเด้อแม่ครู ฟังนะ ฟังวิทยุอยู่อะแม่ครู เพิ่นบ่ค่อยสำบาย ใกล้เข้ากว่าเมื่อวานนี่ มื้อนี้สิเจาะเข้าไปอีกแล้วครับ แม่นเนาะเจ้าค่ะ ง่ายๆ เออ เป็นหยังก็เป็น เดี๋ยวเขาจะเป็นปอบเนาะ ถ้าเป็นปอบเขาจะไล่หนีจากบ้าน เอามันจ่อๆ คือหลวงปู่ว่านี่เนาะ อีหยังก็ได้ เป็นเจ็บ เป็นไข้ เป็นนั่น เป็นนี่ก็เป็นโลด ตายแล้วบ่ได้เป็นนี่ ตอนยังมีชีวิตอยู่เดี๋ยวอยากเป็นนั่นก็เป็นโลด แต่อย่าเป็นปอบ ขอร้อง เขาสิไล่หนี สิบ่ให้อยู่ เขาสิบ่ให้อยู่นำเนาะเจ้าค่ะ เออ เขาบ่ให้อยู่นำ เขาจะเป็นปอบ ธรรมะนี่ คำสอนของไผก็อย่าพูดธรรมะ ก็พูดแต่เริ่มต้น แต่ปรมัตถ์เนาะ แล้วเฮาก็บัญญัติตั้ง แล้วก็บัญญัติเพิ่มเติมว่ามันคือหยัง คือหยังนั่นนะ สมมุติบัญญัติขึ้น จั่งเว้าต่อไปได้ เออ มันบ่ได้เว้าเบิดเด้ ถ้าเว้าเบิดก็เฮ็ดให้เท่านั้นแหละเนาะ ปฏิบัติให้เท่านั้น การเว้านี่ คำสอนนี่มันก็สอนบ่เบิด เว้าเพื่อให้รู้เรื่อง รู้เรื่อง แล้วก็เฮ็ดเอานะ เจ้าค่ะ คำสอนให้เข้าใจ ให้รู้วิธีทำ รู้วิธีทางเดิน ส่วนการเดิน การไป การปฏิบัติ คุณต้องทำเอง จึงจะรู้แจ้งเห็นจริงนะ ความรู้แจ้งมันบ่ได้อยู่ในความเชื่อ บ่ได้อยู่ในความเข้าใจ ความรู้แจ้งมันต้องปฏิบัติจริง เห็นจริง จั่งสิรู้แจ้ง ยกตัวอย่างเช่น อาหารอร่อย เว้ากันฟังได้อยู่ แซ่บเด้อนี่ เอาอันนี้ไปกินกับอันนั้นก็แซ่บนี่ ฟังแล้วเข้าใจอยู่ว่ามันแซ่บ แต่แซ่บจริงๆ คือหยัง มันต้องไปกินเบิ่งเด้แม่ครู เจ้าค่ะ แม่นเจ้าค่ะ เออ บ่มีไผจะฮู้นำเด้เนาะ ฮู้ว่าแซ่บนี่ฮู้ผู้เดียว ไม่ได้เด้ ข้อยสิแซ่บแทนเจ้าเด้อ มันแซ่บให้กันบ่ได้ อันนี้แหละจั่งว่าความรู้แจ้งเนี่ยมันเกิดเฉพาะใครเฉพาะมัน ต้องปฏิบัติจริง รู้จริง จึงเห็นแจ้ง มันจึงจะเกิดเป็นปัญญา ถ้าเราจำได้มันแค่สัญญา จำมาได้แค่อยู่ในสมอง การจดจำเป็นสัญญา เดี๋ยวก็เอาไปมามันก็ลืมจ่อย ไปเปิดใหม่ในตำรานะ ความรู้เลยอยู่ในตำรา แล้วบ่ได้มันอยู่ในจิตในใจเฮา ถ้าเฮาปฏิบัติจนเห็นอกเห็น จนถึงอกถึงใจ ถึงเข้าไปแล้วเนี่ย เฮาเฮ็ดเป็นเรียบร้อยแล้ว เฮาคิดจั่งใดเฮาก็เฮ็ดได้ เพราะว่าเฮาเข้าใจ เฮารู้แจ้งแล้ว แม่นบ่ล่ะ เจ้าค่ะ ถ้าฟังซื่อๆเนี่ย จำได้ซื่อๆ เพราะว่าลืมได้บัด แม่นเจ้าค่ะ อันนี้แหละ จั่งให้เข้าใจว่า ความรู้แจ้งกับความรู้ ความจำเนี่ยมันคนละอย่างเนี่ย เจ้าค่ะ ความจำมันบ่ทันถึงความจริง ความจริงต้องรู้ นี่นะ เจ้าค่ะ อันนี้นี่แหละความหมายธรรมเว้า เพิ่นก็บ่ได้เว้าให้ฟังเบิด แต่เฮานี่ ผู้ฟังนี่ต้องใช้ปัญญาต่อไป เฮ็ดต่อไปเด้ เฮ็ดต่อไปเพื่อจะให้มันรู้จริงเห็นจริง มันต้องเอามาเฮ็ดเบิ่ง ตัวตำบักหุ่งอันนี้แซ่บเด้อ ถ้าใส่บักเขือเทศจั่งซั้นจั่งซี้นี่ แต่พอตำใส่เบิ่งตัวมันสิแซ่บกว่าใส่บักขามอยู่บ่เนาะ มาตำกินเบิ่งตัวจั่งสิรู้จักคัก โอ้ รสชาติเป็นจั่งซี้จั่งสิรู้จักเด้ ฟังซื่อๆ มันบ่รู้จักแซ่บเด้ เจ้าค่ะ อันนี้นะ จั่งว่าการปฏิบัตินี่มันจั่งรู้จักปริยัติ ก็คือจะรู้ได้ จำได้ จำได้ก็พูดได้ ถ้าจำเก่งก็เว้าเก่ง เนาะ จื่อเก่ง จำเก่ง เว้าเก่ง ก็สอนผู้อื่นได้ แต่บ่ ถ้าเขาเฮ็ดบ่เป็น แม่นเจ้าค่ะ สอนได้ คือวิธีทำนานี่ก็ไปเรียนมาดูบัดเนี่ย เอาเฮ็ดจั่งซั้นจั่งซี้ คือปลาทูนึ่ง เขามีโรงงานนึ่งปลาทู แต่เก่าก็เรียนอยู่ เพิ่นก็บอกว่าเอามาเฮ็ดจั่งซั้นจั่งซี้ เดี๋ยวนี้ลืมไปแล้ว จักเพิ่นว่าเฮ็ดจั่งใด จะเป็นปลาทูนึ่งได้ แม่นอยู่เจ้าค่ะ บ่เคยได้เฮ็ด บ่เคยได้เฮ็ด แต่เคยได้เรียน ไม้ขีดไฟนี่หนึ่งเรียนก็จะเป็นทางใด ฟอและแอะ ฟอเต็ด ฟอเทียน ตัดเชือก ฟอเหล็ก น้ำตาลและกาวก็ได้ มาผสมเป็นหัวมานิ้วไม้ขีดอะนะ เจ้าค่ะ จักเป็นหยัง ฟอและแอะ ฟอเต็ด ฟอเทียน ตัดเชือก ฟอเหล็ก จักเป็นหยังบ่รู้จักเลย บ่รู้จักแล้ว ลืมแล้ว ลืม บ่รู้จัก เอาไปมาลืมฮอดชื่อมัน ชื่อมันได้ก็บ่จักโตมันอีก เพราะว่าบ่ได้เฮ็ด มันเลยบ่รู้แจ้ง มีแต่จำซื่อๆ แม่นเจ้าค่ะ จำได้ ตอบได้ บัดออกคำถามมาก็ตอบได้ เพิ่นก็ให้ถูก ก็ให้เลื่อนชั้นได้นะ เจ้าค่ะ เลื่อนก็ได้ เจ้าค่ะ เจ้าค่ะ แม่น แม่น อันนี้แหละจั่งว่าให้เฮาเข้าใจว่า การฟังธรรมนี่ ฟังแล้วจำได้ เข้าใจนี่ มันบ่ทันรู้แจ้ง มันบ่ทันไปบรรลุได้ ต้องเอาไปปฏิบัติจนรู้จักคักอีหลีนี่ นอนหลับอยู่ ฮู้เมื่อขึ้นก็รู้จัก เว้าก็ได้ เฮ็ดก็ได้นะ มันจั่งสิรู้แจ้งเด้ แต่ว่าสอนให้จำนี่ สอนให้ฟัง เว้าให้เชื่อนี่ มันเว้าได้ แต่เว้าให้รู้แจ้ง มันเว้าบ่ได้เด้ สังเกตเบิ่ง เขาเว้าให้เขารู้แจ้ง เขาฟังคัก เขาจำได้อยู่ความเว้าน่ะ แต่ความหมายเนี่ยเขา ความหมายจริงๆ บัดไปเฮ็ดเขาบ่รู้จักสำเร็จ เจ้าค่ะ คันสั้นการฟังธรรมมันก็บรรลุนำกันเบิดนั่นแหละ เนาะ มันละฟังแต่ผู้ใดก็ได้ เนาะ เจ้าค่ะ ผู้ใดก็ คือกันน่ะ ทั้งวิทยุ ทั้งครูบาอาจารย์ อาจารย์นั่นอาจารย์นี่ ทั้งโทรทัศน์ ทั้งยูทูบ ทั้งเฟซ ทั้งไลน์อิหยัง มันจะมีเบิดธรรมะแม่นบ่ล่ะ เจ้าค่ะ แต่เฮาคือบ่บรรลุเด้ เฮาฟังแล้ว เฮาฟังแล้ว เฮาจำได้ความเว้า แต่เฮาบ่เข้าใจความจริงเด้ เพราะว่าเฮาบ่ได้เฮ็ดเบิ่ง อันนี้แหละจั่งว่าอย่าถือว่า เฮ้ย มันบ่ฟังจักเทื่อ มันบ่ไปวัดไปวา บ่ฟังเทศน์จักเทื่อ อันอยู่ในวัดมันก็ตัว ถ้ามันสิบ่เฮ็ดเบิ่งเนาะ เกิดในวัดแท้ๆ เจ้าดินวัดเช็ดเกิดอยู่ในหั่น ใหญ่ขึ้นมามันก็ยังชั่วอยู่ สิภาษายังจะสิเข้าวัดธรรมดา เนาะ เจ้าค่ะ อันนี้แหละเพิ่นว่ามัน ให้มันเข้าใจพวกเรานี่ แต่เอามาเป็นความเว้า มันเอาให้กันได้ เจ้าค่ะ แต่มันบ่เป็นความจริงแบบนั้นทั้งหมดนะฮะ เจ้าค่ะ แต่สมัยก่อน แต่พระพุทธเจ้าน่ะฟังเทศน์อย่างเดียวเขาก็บรรลุธรรมเยอะแยะพอ อือฮะ บอกออกไปทุกบาทว่า ผู้ที่ไม่บรรลุธรรมก็เยอะแยะเหมือนกัน แม่นเจ้าค่ะ มันก็มีอยู่เนาะ มันบ่แม่นฟังพระพุทธเจ้าเว้าสิบรรลุธรรม อันผู้บรรลุนั่นมันก็หลายอยู่ แต่ผู้บ่บรรลุแฮ่งหลาย เอาเจ้าคิดเบิ่งดู ปัญจวัคคีย์ทั้งห้า พระพุทธเจ้าไปสอนครั้งแรกแม่นบ่ล่ะ เจ้าค่ะ มีเทวดา มีมนุษย์ฟังเป็นร้อยเป็นพันเป็นหมื่นเนี่ย แต่มีอัญญาโกณฑัญญะองค์เดียวเท่านั้นรู้ธรรม รู้ธรรม ฟังนำกัน ฟังนำกัน เจ้าค่ะ บ่บรรลุพวกนั้น เจ้าค่ะ ปัญจวัคคีย์สี่องค์นี้ก็บ่บรรลุจริง อันนี้แหละ ถ้าเฮาคิดอันนี้แล้วมันสิบ่ได้ตั้งความหวังในแม่นกเอง เจ้าค่ะ เขาว่าให้คนฟังนี่ เขายังชั่วอยู่ เขายังบ่เชื่ออยู่ อย่าไปตั้งความหวังปานนั้น โอ้ย แล้วแต่ คนฟังเนี่ยมันบ่เข้าใจ เจ้าค่ะ หรือฟังแล้วจื่อได้ มันก็เฮ็ดบ่เป็นก็มี นี่ล่ะ เฮาเอาตัวนี้ล่ะมาคิดว่า เฮาอย่าไปตั้งความหวัง หลาย อันนี้มันเป็นคำสอนตัวเฮาเอง เนาะเจ้าค่ะ แม่น มันก็เป็นคำสอนตัวเฮาเอง เฮาก็กลับมาเบิ่งเจ้าของคือกัน เบิ่งเจ้าของ แล้วลูกเฮาได้จักคน สามคน สี่คน เฮาสอนคือกัน กินข้าวนำพาเดียวกัน มันยังมีผู้เก่งผู้บ่เก่งอยู่เนาะ เจ้าค่ะ นี่ก็ ลางคนก็เว้าแล้วเข้าใจไปเฮ็ดหยังก็ได้ ลางคนก็เว้าจั่งใดก็คือเก่าอยู่ แม่นอีหลีล่ะเจ้าค่ะ ว่าเพิ่น อันนี้แหละ จั่งว่าเฮาต้องพยายามเบิ่งเฮาสิ ตัวเฮา แม่นเจ้าค่ะ ถ้าฟังมาแล้วเฮาเฮ็ดจั่งใดจั่งสิเข้าใจไอ้นั่นจริงๆ นั่นน่ะ ให้เข้าใจว่าความรู้แจ้งเฮาต้องเฮ็ดเองไป เนาะ มันสอนน่ะ สอนเพื่อให้รู้ เพื่อให้รู้ในวิธีทำไปเด้ เจ้าค่ะ สอนเป็นมา แต่มันจะเป็นผลก็เราปฏิบัติ เป็นบ่ล่ะ เจ้าค่ะ มันจะเป็นผล จะเป็นมา จะเป็นผล มันน่ะคือตำราที่เขียนไว้หลายๆ เนี่ย มันคือคำสอนนี่มีแต่ทางเดินหมด ทางบอกเข้าไปหมด เจ้าค่ะ ผมเข้าไปหาธรรมะ ไปหาคนหลุดพ้น ความว่าง ความว่างน่ะ ในตำราทุกเล่มก็เขียนไปเพื่อให้เฮาน่ะ แต่เฮาต้องเฮ็ดไปจนให้มันฮอดเด้ อ่านตำราจบไปแล้วมันก็บ่ฮอดเด้ ถ้าบ่เฮ็ด ทำอาหารนี่ก็เฮ็ด หลายปานใด เรียนมาปานใดก็ได้ เฮ็ดแล้วก็บ่กิน มันก็บ่อิ่มจักเทื่อเด้ เนาะ เจ้าค่ะ เพราะนั่นแหละแม่หนูเอ้ย คนกินข้าวจะไปกินข้าว แต่ว่าอันนั้นอันนี้ คนเฮาจะมาโง่ เดี๋ยวว่าให้ฟังมันก็บ่เชื่อผม นี่มันอาจจะบ่เป็นตัวนี้ จะว่าแต่เขา จังหาเจ้าของก็ยังบ่เข้าใจเนาะเจ้าค่ะ หลวงปู่ ฟังเพิ่นมาเจ้าของก็คือเป็นสิงงๆ บัดยังว่าติดอยู่เด้เนาะ ลางเทื่อก็ได้ ฟังกันเว้าเบิ่งดู เอาอะ พระพุทธเจ้าบรรลุด้วยอริยสัจสี่แม่นบ่ล่ะ อริยสัจสี่มีหยัง ก็ทุกข์ สมุทัย นิโรธ มรรค เด็กน้อยก็เว้าได้ เจ้าค่ะ แท้จริงๆ แล้วอะไรเป็นทุกข์ อะไรเป็นสมุทัย อะไรเป็นนิโรธ อะไรเป็นมรรค ทุกข์มันมีอะไร อีหยังพาให้ทุกข์บัดนี้ เอามาหามึงดูบัดนี้ หมดขอบจักรวาลเนี่ย มีแต่แนวที่พาให้ทุกข์หมด เหตุเกิดทุกข์เพราะหยังบัด สรุปแล้ว มาเอาเข้าคำสอนของปู่ซ่า เหตุเกิดทุกข์นี่คือความยึด ตัณหาเป็นความอยาก เจ้าค่ะ ความอยากให้ทุกข์ มันก็บ่ทุกข์ย้อนความอยาก ถ้าบ่แม่นความขาเฮาบ่ยึด ความอยากบ่เป็นของเฮาเด้ เจ้าค่ะ ถ้าบ่แม่นเฮาอยาก ผู้อื่นอยากมันก็บ่ทุกข์ เจ้าค่ะ เจ้าค่ะ ความอยากมันมีจริงๆ เนี่ยแหละ มันพาให้ทุกข์จริงๆ แต่ถ้าเรายึดความอยากมาเป็นของเรา เราก็ทุกข์เท่านั้นนะ เอาไปมาเลยไปทุกข์เพราะยึดเด้ เจ้าค่ะ ยึดอันนั้นก็พาให้ทุกข์เลย เพราะสิ่งใดเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับไปเป็นธรรมดานี่นะ ตัวสำคัญมัน เจ้าค่ะ เอาไปยึดมันก็พาเราตายทันที พาเราดับทันที อันนี้ทุกสิ่งทุกอย่างอย่ายึด แม่หนูมาเว้าอยู่นั่นเองก็อย่าไปยึดว่าคนสิฟังต้องรู้จะเข้าใจ เพราะสิถ้าเขาบ่เข้าใจสิน้อยใจเลย ก็ทุกข์อีกเด้เนาะเจ้าค่ะหลวงปู่ เออ ไปแล้ว ก็ทุกข์อีกเด้ พระพุทธเจ้าก็ยังสอนคนหลายๆ เทวดาหลายๆ ก็ยังบรรลุแต่อริยผลอริยแม่นบ่ล่ะ เจ้าค่ะ พระธรรมเฮานี่ว่าคนสิบรรลุอยู่บ่นะนะ ถ้ามันบรรลุก็ปุ๊บไป ก็เป็นเรื่องของเขาเจ้า แค่นี้ละ เจ้าค่ะเนาะ เขาเจ้าบรรลุก็เป็นเรื่องบุญของเขาเจ้าเด้หลวงปู่ เฮาเอาหน่อยๆ เขาเจ้าก็เข้าใจง่ายก็ โอ้ เป็นเรื่องของเขาเด้ บ่เกี่ยวกับเฮาอีกเด้บัดนี้หั้นนะ เนาะ เนาะเจ้าค่ะ คันมันได้ก็โยนไปให้บุญ คันมันบ่ได้ก็โยนไปให้บาป ธรรมดา มันธรรมดา บ่ได้ว่าเจ้าของดอก อันเพิ่นเฮ็ดเพิ่นก็ว่าโชค อันตัว เจ้าค่ะ อันเพิ่นได้ เพิ่นก็ว่าโชคดี อันเพิ่นบ่ได้เพิ่นก็ว่าโชคบ่ดี เพิ่นบ่ว่าเพิ่นบ่ดี มันเป็นเรื่องเป็นโชคพุ่นเนาะ มนุษย์เนาะ อันนี้แหละคนเฮาเนี่ยมันบ่เอาไว้นำตัวจังแน่ บ่มีจักแนว กันก็ยังว่าเขามาตามเฮาเด้อเนี่ย ทางที่ทางซ้ายทางขวาก็เด้ เจ้าค่ะ นี่แหละจังว่า เขามา เขามาไว้ คลื่นหลวงปู่หายไปแล้ว ญาตวางสาย พอดีมันขึ้นหายไปเนาะเจ้าค่ะหลวงปู่ มันก็เลยตัดสายไปนะ หลวงปู่มาอธิบายซอยกำชับในเรื่องของว่า เห็นบ่ ท้ายที่สุดแล้ว มันคือเรื่องของเฮาเบิด บ่ว่าสิเป็นอิหยังเกิดขึ้น เฮาสิเป็นผู้ยึดบ่ เว้าไปแล้ว เขาเจ้าบ่เข้าใจ เฮาสิสูนบ่ เฮาสิเครียดบ่ เฮาสิน้อยใจ เฮาสิน้อยบ่ จั่งซี้นะ มันเป็นเรื่องของเฮาอีก ส่วนที่เว้าไปแล้ว ผู้ฟังเพิ่นฟัง เพิ่นว่าเพิ่นได้ประโยชน์ ก็เป็นเรื่องของเพิ่นอีกนะ ของเฮา ในส่วนของเฮาก็มีหน้าที่แค่ตอนเว้า เว้าไปแล้วก็จบไปละ ผ่านไปละ ส่วนผู้ฟังเพิ่นสิเอาไปต่อยอดได้ส่ำใด เป็นเรื่องของผู้ฟัง บ่ได้เกี่ยวกับผู้เว้านะคะ ในเรื่องของการที่ว่า ที่เพิ่นเว้าว่า คนเฮาน่ะ ส่วนใหญ่น่ะ มันฟังได้แต่ฟังซื่อๆอะ ก็แม่นคือความหลวงปู่เพิ่นว่า มันฟังซื่อๆ ฟังไป มันก็ผ่านไป ผ่านไป บ่ได้เอาไปเป็นตัวปฏิบัติ มันก็เลยบ่ฮู้ผล ผลก็เลยบ่เกิดขึ้นแก่จิตแก่ใจของไผ ก็คือจั่งอนุสรณ์เว้าเมื่อกี้นี่ว่า ถึงแม้ว่าอนุสรณ์เว้าอยู่นี่ก็บ่ได้แม่นว่าเว้าเพื่อให้คนอื่นฟังทั้งเบิดนะคะ แต่เป็นการเว้าเพื่อให้เจ้าของฟังนำ ในขณะเดียวกัน อนุสรณ์ก็เป็นทั้งผู้เว้าทั้งผู้ฟัง ฉะนั้นถามว่า แล้วอนุสรณ์เองเอาไปต่อยอดในการปฏิบัติหรือเปล่าล่ะนะคะ เอาไปนั่งเบิ่งหรือเปล่าล่ะ นำจิตนำใจของเจ้าของนี่ ว่าจิตใจเจ้าของรู้สึกแบบใด ในเหตุการณ์ที่มันเกิดขึ้นมากระทบในหัวจิตหัวใจนี่ ในเรื่องของว่าชอบใจบ่พอ ไม่ชอบใจนี่ เป็นจั่งใดกับเจ้าของนี่ มันก็ตัวเดียวกันนะคะ ตัวปฏิบัติตัวเดียวกัน คือจั่งหลวงปู่เพิ่นว่า บ่ได้เกี่ยวกันกับไผ บ่ได้เกี่ยวกับผู้อยู่วัด ผู้อยู่บ้าน บ่แม่นว่าอยู่วัดก็สิเข้าใจธรรมะหลายกว่าผู้อยู่บ้านก็บ่แม่นนะคะ ผู้อยู่ข้างนอกเข้าใจก็มีคือกันนะคะ แล้วบัดนี้เว้าออกไปกว้างๆ โอ้ย มันบ่แปลกดอก ตั้งแต่อันสมัยพระพุทธเจ้ายังมีชีวิตอยู่ ก็ยังมีผู้ที่บ่เข้าใจแล้วบ่ได้มาเป็น มาสมัครตัวเป็นพุทธมามกะเลย ก็ยังมีคนที่นับถือลัทธิอื่นเยอะแยะไปหมดเลย นี่ เห็นบ่ล่ะ อันนี้เฮาก็ต้องเข้าใจในตรงนี้ เพราะว่าท้ายที่สุดแล้ว ทุกสิ่งทุกอย่างเหนือการควบคุมของเฮาเบิดเลย ไม่เป็นบุคคลตัวตนเราเขาอีหยังทั้งสิ้นเลย นี่เห็นบ่ มันท้ายที่สุดแล้ว บ่ได้หนีไปไส ยังว่าเป็นเรื่องของเฮาโดยตรง บ่ว่าเหตุการณ์ที่มันเกิดขึ้นนั้นสิเป็นแบบใดก็อย่านะคะ เกี่ยวกับตัวเฮาโดยตรงเลยนะคะ อันนี้ก็เป็นประโยชน์ ขอบคุณธรรมะนะคะ จั่งว่าบ่มีอิหยังที่นอกเหนือไปกว่านี้ ขอบคุณธรรมะที่เขามาสอนให้ซุเฮาได้มีเกิดมุมมองนะคะ เกิดมุมมองในทางที่มันเปลี่ยนแปลงในทางที่ดีขึ้นนะคะ เข้าสู่บทการปฏิบัติคือละชั่วทำดีนะคะ ละชั่วทำดี อย่างหลวงพ่อเพิ่นเทศน์นั่นคืนก่อนๆ นะ ละชั่วทำดี ทำจิตใจให้ผ่องใสนะคะ ให้เฮากะเบนเข็มพาเจ้าของมาเฮ็ดนำเพิ่นนี่ละ อันใดที่ฮู้แล้วว่ามันบ่ดี เซาอย่าเฮ็ดนะคะ ตั้งใจค้นคว้าเฮ็ดในสิ่งที่มันดีขึ้นนะคะ เฮ็ดแล้วๆ ท้ายที่สุดแล้วก็นำเจ้าของไปสู่การปล่อยวาง บ่ยึดมั่นถือมั่น เข้าใจถึงหลักสัจธรรมว่าทุกสิ่งทุกอย่างเปลี่ยนไป บ่สามารถที่จะยึดมั่นถือมั่นได้ บ่ได้สามารถที่จะยึดมั่นถือมั่นได้ เอามาเป็นตัวตนได้นะคะ เป็นเรื่องที่เฮากะบ่ต้องไปมองหาจากทางอื่น เอาทุกสิ่งทุกอย่างในตัวเฮานี่แหละ นำตัวเฮานี่ละมาสู่ปฏิบัติ ดูตัวปฏิบัติ ก็จะไปโทษว่า อันผู้นั้นผู้นี้ก็บ่สนับสนุนอิหยังก็บ่แม่นนะคะ เป็นเรื่องของตัวเฮาโดยตรง บ่ว่าสิเฮ็ดเล็กเฮ็ดน้อย เฮ็ดสูงๆ ขึ้นไป ถึงธรรมะ โลกุตระก็แล้วแต่นะคะ บ่ได้มีประมาณ บ่ได้เป็นประมาณ เป็นเรื่องของเฮาโดยตรงนะคะ เป็นเรื่องของที่เฮาโดยตรงในการที่สินำสิ่งละอันพันละน้อยมาซอยแก้ไขนะคะ ซอยแก้ไขพฤติกรรมของเฮาเองนี่ล่ะนะคะ การที่ว่าทำจิตให้ผ่องใสก็หมายถึงว่าการที่เฮาเฮ็ดอิหยังก็อย่าปล่อยเข้าสู่ความที่ไม่ใช่ตัวตน บ่ยึดเอามาเป็นของเฮา บ่แม่นว่าเป็นความดีของฉันนะ เป็นย้อนฉันนะ ได้ย้อนฉันนะ อีหยังต่างๆ เหล่านี้นะคะ ขอฝากญาติธรรมของเฮาทุกท่านทุกคนนะคะ ที่กำลังฟังรายการนะคะ ติดตามสถานีวิทยุเสียงธรรมของเฮาทุกท่านทุกคนนั่นแหละ ก็ว่าก็คงสิได้รับธรรมะดีๆ ในการนำไปเป็นตัวปฏิบัติให้ได้ในทุกท่านทุกคนนะคะ บ่ว่าสิเป็นรายการใด แต่ว่าสูงสุดที่สุดก็คือเฮาฟังท้ายรายการของหลวงพ่อ จิตตภาวนาก่อนนอนนะคะ เป็นธรรมะที่สูงสุด ครอบคลุมสมบูรณ์ทั้งอรรถะและพยัญชนะนะคะ ที่หลวงพ่อเพิ่นเว้าไว้ เพิ่นเว้าหยังขึ้นมา เพิ่นอธิบายได้ครอบคลุมได้ชัดเจน ขอให้อย่างเดียวให้ที่เฮาตั้งใจฟัง อย่าได้เหนื่อยหน่ายจากตรงนี้ไป ขอเป็นกำลังใจให้เพื่อนกัลยาณมิตรของเราทุกท่านทุกคนนะคะ ถึงจังใดกะด้วยความรำลึกถึงหวังดีต่อกันนะคะ ผู้บ่ได้เอ่ยคือซื่อขานนามยังระลึกถึงทุกท่านคือเก่านะคะ หวังดีปรารถนาดี เห็นกันและกันเป็นกัลยาณมิตร ซึ่งหมายถึงมิตรที่แนะประโยชน์ อย่างที่อนุสรณ์ว่านะคะ เป็นมิตรที่แนะประโยชน์นะคะ ขอฝากญาติธรรมเอาไว้นะคะ สาธุบุญทุกท่านทุกคน อย่างที่เฮามีกิจกรรมอหย่างต่างๆ ทุกท่านญาติธรรมของเฮากะยังเหนียวแน่นนะคะ บ่เป็นหยัง บ่ได้ห่างหายไป มานิดมาหน่อย ทุกคนก็มานะคะ สาธุบุญทุกท่านทุกคน ถ้าเว้ามาถึงช่วงท้ายสุดของรายการนะคะ ขออำนวยพร อำนวยบุญกับท่าน กับญาติธรรมของเฮาทุกท่านทุกคนนะคะ บุญใดที่ทุกท่านทุกคนได้เฮ็ดแล้ว ได้สร้างสรรค์แล้วด้วยความบริสุทธิ์ กะขอให้บุญนั้นสำเร็จผลทุกท่านทุกคนนะคะ ท้ายที่สุดขอกราบขอบพระคุณหลวงพ่อที่ปรารภให้มีรายการแผ่นดินธรรมยามเช้า ขอบพระคุณคณะกรรมการของพุทธสมาคมที่บริหารให้มีรายการ ให้มีสถานีวิทยุของเฮานะคะ กราบขอบพระคุณคุณแม่ชีผู้เป็นเจ้าหน้าที่ดูแลสถานีวิทยุของเฮา ดูแลการบันทึกเสียง ดูแลการส่งเสียงนะคะ ท้ายที่สุดกราบขอบพระคุณญาติธรรมของเฮาทุกท่านทุกคนที่กำลังฟังรายการอยู่ทุกท่านทุกคน บ่ว่าสิเป็นทุกท่านที่ฟังในสถานีวิทยุหรือว่าทางโลกโซเชียลอันอื่นนะคะ ท้ายที่สุดนี้ขอกล่าวคำว่า ธรรมะสวัสดีค่ะ ขณะนี้เวลา 10 นาฬิกา